พุทธศาสนิกชนทุกท่านร่วมทำบุญผ้าป่าสามัคคี และร่วมเป็นเจ้าภาพโรงทานในพิธีทำบุญ 1 ทศวรรษ 10 ปี ที่พักสงฆ์สถาบันธรรมาภิวัฒน์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัฒน์ เลขบัญชี 536 075 5318 ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เวลาบ่ายมาก็หมุนคืนมาฟัง มาฟังรายก๋านสารธรรมยามบ่ายเนาะ ซึ่งก็ดำเนินรายก๋านบริหารเวลา ฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกั๋นแถมวันนึ่งเนาะ วันนี้ก็เป๋นวันอังคารตี้ 16 สิงหาคม พุทธศักราช 2565 เข้ามานี่แล้วเนาะ เดือนสิงหานี่เข้ามากึ่งเดือนนึ่งแล้ว ศรัทธาญาติโยมเนาะ 16 วันนี้นะ วันโจกวันลาภแต๊ วันนี้ก็เป๋นวันสำคัญแถมวันนึ่งนะ แล้วก็ศรัทธาฟังกั๋นตังใด เจ๊านี่ฝนตกหาโหลง บ่าเดี่ยวนี้แดดมาหอ แดดแจ้งแว่น แต่เจ๊าฝนโปรยปรายตกมาอย่างหนักเหมือนกั๋นเนาะ ติ๋มใจ๋แต๊ๆ ก่ะ โผโต้ อันนี้นี่หลังคาเหมือนต๋าหักแต๊เนาะ ตกมึนตวยน้ำไหลลงดอย ติ๋มอกติ๋มใจ๋ เย็นฝนเย็นหยาดเย็นใจ๋ เย็นฝนนี่มันจะเหมือนเปิ้นนะ เฮาหดน้ำดอกไม้ เฮาหดหยังก็ต๋ามเนาะ มันมอก มันต๋ายน่ะนะ กันเวลาว่าฝนตกมานี่มันเย็น แผ่นดินเย็นมาละ เบี้ยหญ้าก็หามดินออกมาน่ะ ศรัทธาเนาะ มันจุ่มเนาะ เย็นใจ๋เนาะ ปลูกดอกปลูกไม้ ปลูกต้นไม้ มันก็ติดดี เริ่มเดี๋ยวนี้ก็แดดมาแล้วนะ มันก็ป่อยเป่งนะ ปันเวลาหื้อศรัทธาออกล่าหากิ๋นพ่องอากาศคนเฮา สะเดอฝนตกก็บ่จ่าง จะไปเฮ็ดตังใดน่ะเนาะ ฉะนั้นก็วันนี้มาปบมาปะกั๋นแล้ว ศรัทธาก็ต้องขอขอบคุณตางสถานีวิทยุแต่ละคลื่นต่างๆ เน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นตึงมื้อตึงวันเนาะ ตุ๊ลุงก็จะเอิ้นเอ่ยไปตางวิทยุกั๋นเน่อ ศรัทธาเนาะ วิทยุในคลื่นเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 เถิง 17 นาฬิกา ก็ต้องขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ คุณณรงค์ อนันต์ชัยนะ เปิ้นก็เฝ้าผ่ออยู่หั้นนะ เป๋นดีเจตวยคุณณรงค์นี่นะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ก็องค์ ตางเมืองฝางก็ฟังกั๋นเนาะ สามอำเภออย่างจุใจ๋ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและก็วัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ แล้วขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ จากอำเภอสันป่าตองเน่อ สถานีเหล่านี้นี่เปิ้นมีบุญ มีบุญหยังตุ๊ มีบุญต่อโสตประสาทหูเฮาได้ฟังส่งตรงเถิงจองเถิงบ้านนะ ศรัทธาเนาะ ก็ฟังน้ำฟังธรรมกา ครูบาอาจ๋ารย์เปิ้นก็จะมาเข้ารายก๋านนะ เวลานี้ก็หลายตุ๋นหลายก้อนะ หลาย แต่วันพูกนี้ก็คงจะเป๋นก๋านถ่ายทอดเสียงเนาะ ศรัทธา จากปู๊น ตางสบเติ๋นเนาะ สถาบันธรรมาภิวัฒน์นะ ต๋ามปกติก็วันปุธนี่จะได้ฟังอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แล้วก็กับผู้ร่วมรายก๋านก็ต้านพระครูสุเมธธรรมเสวี เปิ้นจะตอบปัญหากั๋นเนี่ยเนาะ แต่วันพูกนี้ก็ไปปะกั๋นปู๊นหมดอะ ตี้สบเติ๋นเนาะ วันนี้ก็ศรัทธาญาติโยมตังหลาย ฟังอยู่กั๋นต่างบ้านต่างจองเนาะ เจ้าก็นึกว่า เออ เปิ้นบ่ได้ไปไหน ก็อยู่บ้านอยู่จองฟังกั๋นไป เดี๋ยวนี้แดดออกมาแล้ว อาจจะออกมาจากบ้านนะ ปลูกเก๊าไม้เก๊าตอกจ๊ายเนาะ เพราะว่ามันเปล่งใสไว้ยะ ถ้าแต่ฝนสั่งฟ้าแล้วเนาะ ผู้ก็ถ้าแต่เอี้ยเนาะ ผู้ก็จะไปมันตกเตอเนาะ เออ เปิ้นจะไปกิ๋นไปตานน่ะ เดินทางแคล้วคลาดปลอดภัยกั๋นเน่อ เปิ้นจะไปกิ๋นไปตานกั๋นหลายเนาะ รถตู้ รถปิกอัพ รถส่วนโต เดินตางแคล้วคลาดปลอดภัย ไปจุไปจ๋ำกั๋นตี้ศพ ตี้อันนี้กะ กาดตุงเกวนเนี่ยเนาะ เออ ไปปะกั๋นหั้นเนาะ ก็อย่างเนาะ ศรัทธาญาติโยมตังหลาย กั๋นเฮาไปกั๋นหลงกั๋นหลาย มันโมน เป๋นก๋านส่งเสริมก๋านทำบุญตวย เปิดหูเปิดต๋าน่ะ ศรัทธาเนาะ ผ่อบ้านผ่อเมืองเปิ้นพ่อง อี้กั๋นเนาะ แล้วก็อัน เอ้ย บ้านเฮาก็มีนี่ ก็มีวัด ก็วัดก็มีนี่ พระเจ้าวัดโตมไหว้ ไหว้พระเจ้าวัดเปิ้น เออ มันก็ เฮาก็ไปกู้ศีลอยู่แล้วดูเนาะ เป๋นบรรยากาศพ่องอะกะ บางบ้านบางจองไปรถลำรถตู้ นึ่งสองตู้ สามตู้เนี่ยนะ มันเป๋นก๋านตี้ว่าไปเปิดหูเปิดต๋า กระจายตวยเนาะ กระจายบุญตวยอะเนาะ ก๋านเวลาว่าเฮาไปมาแล้วปิ๊กมาแล้วไปจอดกาดนะ กาดอันท่าป่าเป้ากายนะ โอ้โห ขาวเผิก ขาวเผิก อันนี้ก็เกิดก๋านจ้าง ก๋านซื้อกิ๋นซื้อหวายกั๋นเนาะ ซื้อมาฝากคนตางบ้านตางจอง ก็เป๋นก๋านตี้ว่า กระจายรายได้เหมือนกั๋นเน่อ แม่ก๊านายขายเนี่ย โอ้ อี้ตึงวันกา ยังแควนกาเนี่ย มันก็รถตู้ก็ได้ รถตู้ก็ได้อันฮับจ้างตวยกะเนาะ รถตู้ก็ได้ทำงานพ่องน่ะ น้ำมันก็ได้ขายดี มันไปต๋ามน่ะเนาะ มันไปต๋ามระบบของมันน่ะเนาะ ศรัทธาเนาะ ฉะนั้นก็วันพูกก็เอา ไปกิ๋นไปตานกั๋น เปิดหูเปิดต๋า ศรัทธา ตุ๊ลุงนี่เหมือนเปิ้นเนาะ อย่าหื้อโตะ ก็มันได้ขี่รถก็ปิ๊กว่าโมน ผ่อบ้านผ่อเมืองไป เออ กั๋นว่าไปไก๋ก็ดี นั่งตังหน้าเนี่ย จ้วยคนขับรถนี่ผ่ออู้กั๋นไป กั๋วมันเหงาหลับอะ อู้กั๋นไปอันน่ะเนาะ อ้าว มาปบมาปะกั๋นแล้ว ก็บ่หื้อขาดแคลนเสียเวลา ก็จะมีคติธรรมเนาะ ศรัทธาญาติโยมตังหลาย เรียกว่าคติธรรม อู้เรื่องสัตว์ตาหลีสาร เรื่องสุมาเรื่องหมาพ่อง สันเตก็เอาอันเก่ามาเล่าพ่องไอ้กะ อันเก่ามาเล่าพ่อง อันใหม่มาเล่าพ่อง แล้วก็เอานิทานธรรมมาพ่อง ข่าวห้ามกำเคอพ่อง เอ้ยเนาะ ศรัทธาเนาะ เอาคติธรรมไว้ก่อนเน่อ ศรัทธาเน่อ ฟังคติธรรมก่อน เอาอันนี้มาว่าอีกกำนึ่งเกิน ศรัทธาญาติโยมตังหลายเนาะ มีคนเขาว่าตลอดจีวิต อันนี้คติธรรมนะ ของแม่ทองคำ พรหมมินทร์ ตลอดจีวิตของคนเฮาเนี่ย มีสิ่งตี้เฮาจะต้องทำหื้อดีตี้สุดสามเรื่องตวยกั๋นเน่อ สามเรื่องมีหยังพ่องตุ๊ ก็มีเรื่องตี้นึ่ง เฮาก็ต้องอบรมเลี้ยงดูบุตรหลานหื้อดีตี้สุด บ่หื้อเป๋นภาระแก่สังคม ละอ่อนบ่าเดี่ยวนี้มันคบหมู่คบแว่นนะ ศรัทธา ผ่อลูกผ่อหลานดีๆ เน่อ ผ่อลูกผ่อหลานจะไปคบคนตี้บ่ดี ปาไปตี้บ่ดีบ่ดักนะ เป๋นยุกเป๋นยากั๋นนะเนาะ และเรื่องตี้สอง ต้องดูแลตั๋วเองหื้อดีเน่อลุงเน่อ อย่าไปหื้อเป๋นภาระของลูกหลานนะ เฮาต้องจ้วย เฮาต้องผ่อก้อยดูแลร่างกายเฮาดีๆ จะไปหื้อมันได้ตุ๊กได้ต๋ำได้ตาวอี้นะ ผ่อก้อยดูแลตั๋วเองหื้อดีๆ สำรวจตรวจตรา ยิ่งเฒ่าแก่แลหมอนก็ดีเนาะ กิ๋นอะหยังก็กิ๋นตี้มันเป๋นประโยชน์นะเนาะ เรื่องตี้สามนี่ก็สำคัญเน่อ เรื่องตี้สามนี่ก็ต้องดูแลบุพการี หรือว่าป้อแม่ผู้หื้อกำเนิดเฮาเนี่ยหื้อดี ในเมื่อยังเปิ้นมีจีวิตอยู่นะ โอ้ ผ่อก้อยดูแลเน่อ ป้อแม่บังเกิดเกล้า อันนี้เป๋นพระเจ้าคินเฮานะ ศรัทธาญาติโยม เปิ้นเตียวดุ่มๆ ใผอยากกิ๋นหยังเขี้ยวเต็มปาก เอา จะกิ๋นหยัง อี่ป้ออี่แม่จะกิ๋นหยัง ถามเปิ้นเน่อ เวลาเปิ้นล่วงลับดับขันธ์ไปเนาะ เปิ้นใผอยากกิ๋นแกงเห็ดก้ำนะก้าเนี่ย เอาไปตำไว้ตี้หลังก่อมฮะ ต่อยก่อม ต่อยหล่อง กก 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 แม่เอ้ย ป้อเอ้ย แกงเห็ดอะ มันกืนหม้อนะ เห็ดตาควาย เห็ดโซโล่ เห็ดเหลืองตะมงโกงเนี่ย แมงมูนเป่า ว่อง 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 อะ ได้กิ๋น ได้กิ๋น ฮู้นี่นะ ฉะนั้นเปิ้นเตียวดุ่มๆ เนี่ย เอาก่ะ ป้อ ใผอยากกิ๋นอันคุมริ้วเหรอ ถามมาก่ะเนาะ เนี่ย เรื่องตี้สาม ดูแลบุพการีชน ป้อแม่ของเฮาตี้เตียวดุ่มๆ อยู่ ผ่อก้อยดูแลเปิ้นหื้อดี เป๋นพระเจ้าคินเตวดาเฮาเน่อ พระในบ้าน เมื่อผ่านไปแหมนานกี่ปี๋ พวกเฮาตังหลายก็ล้วนแล้วตี้ต้องจากกั๋นไป จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก ต้องปัดผากจากตี้อยู่ตี้อาศัยไป บ่กลับหลับบ่ตื่นฟื้น มีหนีบ่ป๊นเหมือนกั๋นหมด ว่าเปิ้นว่าโต คนเฮามนุษย์เกิดมาในโลกหล้าสงสาร ไปหมด ตี้ใผตี้มันเนาะ ภพใผภพมันกั๋นต่อไป พวกเฮาล้วนแต่มีความ เปิ้นว่า หากว่าจะอู้เถิงโลกนี้ พวกเฮาล้วนบ่มีความหมายหยังมากนักนะ อยู่ในโลกนี้นะ สร้างบุญไว้ เฮาต้องต่อสู้ดิ้นรนมาทั้งจีวิตเนาะ เฮาก็เอาทรัพย์สินเงินทอง เข้าของเงินทองสมบัติภัสถานก็เอาไปตวยบ่ได้นะ เฮายึดมั่นในตั๋วกูของกู บ้านนี่ก็บ้านกู เฮือนนี่ก็เฮือนกู รถนี่ก็รถกู ไอ้น่ะ ลูกก็ลูกกู เมย์ก็เมย์กู ลองต๋ายไปก่ะ ลูกเมย์ก็ส่งตึกป่าจ๊าตั๋วอั้นเนาะ ไฟติด ต่างคนต่างไป ใผบ่อยู่ตวยกู เนาะ มาเนี่ย มาทั้งจีวิตเนี่ย ในตี้สุด ล้วนบ่อาจนำติดตั๋วไปสักอย่าง ลูกก็บ่ไปตวยเฮา เมย์ก็บ่ไปตวยเฮา เข้าของสมบัติภัสถานก็เอาตวยไปบ่ได้ กว้างศอกยาววา ตกอยู่บนเซิงตะกอนเนาะ อ้าว เฮาเกิดมาในจาตินี้ ญาติโยมตังหลาย บ่ว่าจะเป๋นคนยากดีมีจ๋น ก็ต้องเดินไปเถิงตี้หมาย อะหยัง ไปเถิงตี้หมายก็คือวันสุดท้ายนะ เมื่อต๋ายจากกั๋นไป หันกลับมามองตังหลังตลอดจีวิตของเฮา ตี้แต๊จริงล้วนเป๋นความว่างเปล่า นี่ เป๋นความว่างเปล่านะ ดังนั้นเนี่ย นับตั้งแต่บัดนี้เฮาก็ต้องตั้งใจ๋ใจ๊จีวิตหื้อมีความสุขก๋ายสบายใจ๋ในทุกวันทุกวัน เจริญรุ่งเรืองเปียงใด บ่นั้นนักต่างก็จะต้องล้วนแล้วจากกั๋นไปนะ ดังนั้นจงทำดีนะ จงทำดีต่อทุกๆ คนไว้ก่อนดีกว่า ทำดีไว้นะ แต๊จริงแล้วนี่ ศรัทธาญาติโยมตังหลาย ในจีวิตนึ่งสั้นนักนะ สั้นนักเลยนะ ภัยเงียบมันมาติ๊กๆ แก่กั๋นไปตึงวันตึงวัน คุณเคยสัญญากั๋นไว้ว่าจะอยู่ร่วมกั๋นตลอดไป แต่เมื่อวันเวลาผ่านไปเนี่ย ญาติโยมตังหลาย ในตี้สุดก็เหลือแต่เพียงแต่อดีตเท่านั้นเนี่ย อดีต อดีตก็คือมันผ่านไปแล้วเนาะ อนาคตะนี่ยังบ่มาเตื้อ เอาปัจจุบันไว้ก่อน สัญญากั๋นว่าจะเป๋นเปื้อนกั๋นตลอดไป เดี๋ยวเดียวกลับก๋ายเป๋นคนแปลกหน้าตี้คุ้นเคยเท่านั้น นี่ กั๋นเวลาว่า อัลไซเมอร์มันมาเยือน ป้อ ป้อ ลุงหนานมาแอ่วเนี่ย ฮู้จักเหรอ เออ ใผอะ หนานเฮ้ย เฮามาแอ่วหาเน่อ ฮู้จักไปแล้วอะ บางคนนัดกั๋นเนาะ นัดกั๋นว่า ไว้ว่า พูกไปปะกั๋นเน่อ แต่ปอตื่นขึ้นมาปะว่า โอ้ อยู่คนละโลกกั๋นไปเหียแล้ว เปิ้นไปตำภพนึ่งเอ๊ะ นัดกั๋นไว้แต๊ๆ นะ พูกเฮาได้ไปกิ๋นเลี้ยงกั๋นเนาะ สมมุตินะ คนบ้านนะ ลุกมาตื่นเมื่อเจ๊า เออ อยู่คนละโลกไปแล้วแม่หลวงเอ๋ย อนิจจัง อนิจจัง บ่ยั่งยืนนะ อันดังนั้นเนี่ย เมื่อเฮายังมีจีวิตอยู่นี่นะ อย่าพลาดโอกาสในก๋านตี้จะได้สร้างความฮู้ สร้างความฮู้สึกตี้ดีๆ ในระหว่างคบกับคนตี้เฮาฮัก หรือว่าคนตี้ฮักเฮาเน่อ แป๋งจิตแป๋งใจ๋หื้อกั๋นนะโยมเน่อ จะไปหม้าง จะไปล้างกั๋นนะ อยู่ตวยกั๋นนะ ปลอบอกปลอบใจ๋กั๋นไปนะ เถิงแม้ว่านักนิดเบาหน่อยนะ มันก็อภัยหื้อกั๋นเนาะ ถ้วยหวานจานจ้อนมาเถิงฟัดกั๋นพ่องนะ ปากอยู่ในครก มันก็กวัดเอาพริกใส่หม้อแกงเนาะ อย่าปล่อยมือ จูงมือกั๋นไปนะโยมเน่อ จูงมือกั๋น จูงมือบุตร ฉุดมือหลาน ประสานมือ โอ้ อันนั้นมันโฆษณาหนังบ่เนี่ย อย่าปล่อยมือจูงกั๋นไปนะ จูงกั๋นไปแอ่วลิ้น เมื่อยังสามารถ อยากจะกิ๋นหยังกิ๋น อยากจะดื่มหยังดื่ม แต่ว่าดื่มตี้ของตี้มีโต้ษต่อร่างก๋ายปู้นเน่อ ดูแลเอาใจ๋ใส่ซึ่งกั๋นและกั๋น อย่าโกรธกั๋นอย่างง่ายๆ โดยบ่มีเหตุผล หรือว่าบ่มีผลเล็กน้อยนะ จะไปโขดไปเกลียดกั๋นเน่อ เอาใจ๋ใส่ซึ่งกั๋นและกั๋น ขอบคุณลุงนัทรถเดือนนะ ลุงนัทรถเดือน ชัยปินตา แท็กเข้ามา ความเข้าใจ๋กั๋นนี่นะ ศรัทธาญาติโยมตังหลาย ความเข้าใจ๋กั๋นคือความสัมพันธ์ตี้ดีตี้สุดนะ เข้าใจ๋กั๋นเน่อ ถ้าเฮาเข้าใจ๋กั๋นนี่นะหลวง เปิ้นว่าถ้าว่าบ่เข้าใจ๋กั๋นน่ะ ผัวเมียกู้ใดก็ต๋าม ถ้าว่าบ่เข้าใจ๋กั๋นน่ะ เปิ้นว่าอยู่ตึกเจ็ดเจ๊นก็บ่มีความสุข แต่ถ้าเข้าใจ๋กั๋นน่ะ อยู่ตู่เฟิงก็เป๋นวิมานว่า ถ้าเราไม่เข้าใจ เพลงนิรนามเปิ้นว่าเนาะ เข้าใจ๋กั๋นเน่อ ปลอบอกปลอบใจ๋ เปิ้นว่าสุยกั๋นไปนะ โต๊ะนะ เปิ้นว่า แต่ตุ๊ลุงเป๋นน้ำโต๊ะลง เป๋นน้ำสุย สุยตางตี้ดีเนาะ อย่างเฮาอยู่ตวยกั๋นน่ะ สุยกั๋นไปนะ โต๊ะสุยกั๋นไป เจ้าเตยเปิ้นฮ้องเพลงหมดน่ะ โอ้ เน็ต เน็ต เน็ตโมนแหละเอ้ยนะ มันใจ้ว่าละ เอามันแต่งได้มาละ มันแต่งอะ เอาเปิ้นนี่ปอนะกะ โอ้ เน็ต เน็ต ส่งเสริมลูกมันดีโล ความเข้าใจ๋กั๋นเนี่ย ศรัทธาญาติโยมตังหลาย คือความสัมพันธ์ตี้ดีตี้สุด อย่าปล่อยหื้อจีวิตเต๋มไปด้วยความสงสัย ข้อสงสัยเน่อ อย่าละเลยกับคนตี้เฮา ตี้คุณฮักเนี่ย หื้อเวลา หื้อความอิสระพ่องบางครั้งบางคราวนะ บ่มีคนตี้โง่ตี้สุด แต่ก็มีคนตี้แกล้งโง่เพื่อคุณ นี่นะ อันนี้ลึกเน่อ หื้ออภัยคุณ หื้ออภัยคุณ เพราะบ่ต้องก๋านเสียคุณไป นะ ต้องฮู้จักก๋านหื้ออภัยแก่คุณ แก่กั๋นและกั๋นเน่อ จะมาได้ยกโต้ษ มาได้อภัยกั๋นไปอี้เนี่ย ข้อนี้นะ ถ้าว่าเฮามีอันถือโตมานะไอ้เนาะ เฮาจะมาเต๊อะนะ เฮาตึงบ่อภัยมัน อี้มันก็บ่ดีนะ เฮาต้องยกโต้ษหื้อกั๋นไปเนาะ คนเฮามันก็ผลาดพลาดพลั้งไปนะ ทุกคนต่างมีทั้งส่วนถูกและก็ส่วนผิดเหมือนกั๋นหมดนะ นักรบย่อมมีแผล บ่มีใผเป๋นคนตี้สมบูรณ์ตี้สุด ต้องฮู้จักทะนุถนอมน้ำใจ๋ซึ่งกั๋นและกั๋นเน่อ ศรัทธาเน่อ ปอมัน วันนี้หื้อปิ๊กคำ โอ้ อบต. เปิ้นเล่ง ก็เลยเอาใจ๋เปิ้นได้หน่อยนึ่งเนี่ย เนาะ แต่ว่านะไอ้เฮ้ย กูหันหนังมึงนะ เอาอันแม่ญิงซ้อนใส่เสื้อสีแดงไงอะ นะ มันฟังอย่างระดมมา ตึงเฮินก็เอาอยู่บ้า บ้า บ้านี่ ม่วนเนาะ ม่วนเนาะ บ่าเดี๋ยวนี้เปิ้นม่วนกั๋นเนาะ สังฮู้นี่เอาอยู่บ้า บ้า บ้า เมื่อเก่งกว่าเนาะ เมื่อเปิ้นเก่งกว่าก็อย่าหัวเราะเยาะคนอื่นเน่อ นะ จะไปหัวเราะเยาะคนอื่น คนตี้เก่งเกินไปมักจะมีแต่คนรังเกียจนี่ ดีแล้วอย่าเด่นจะเป็นภัย เปิ้นว่านะ ไม่สูงเกินแม่มักจะแป้ลมบนเน่อ คนสูงเกินคนมักจะดำรงตนอยู่ไม่ได้ ถ้าว่าไม้สูง มันมีกั๋นหลายกออี้ก็ดี มันปะกั๋นดู มันปึงกั๋นน่ะ ลองอยู่เดี่ยว โดดเดี่ยว เดี่ยวโดละ บ่โดดก็เดี่ยวก็ลุ่มขะนังไปก็หักกูดไปเนาะ คนตี้จู้จี้จุกจิกเกินไปก็จะมีแต่คนรำคาญเน่อ นะ จู้จี้จุกจิกล้ำไปจะมีคนข้างเคียงเฮารำคาญ คนตี้เย่อหยิ่งเกินไปก็จะมีแต่คนหลีกหนีเน่อ เนาะ ต้องวางตนหื้อเหมาะสมปอดีปอดี เรียกว่ามัชฌิมปฏิปทาเน่อ นะ สมานัตตาคือวางตนปอดีปอดี เฮาเกิดมาในโลกนี้ ศรัทธาญาติโยมตังหลาย แต่ตี้จริงแล้วล้วนแต่มาอย่างว่างเปล่านะ แล้วทำไมจึงต้องหมกมุ่นกับสิ่งทุกสิ่งทุกเรื่องเนาะ บ่อาจปล่อยวางเนี่ยนะ บ่อาจปล่อยวาง อู้นักไปก็ทำร้ายคนอื่นเนี่ย เคียดแค้นเกินไปก็ทำร้ายจิตใจ๋ตั๋วเอง บ่ทำฮ้ายผู้อื่น บ่ทำร้ายจิตใจ๋ตนเอง นั่นแหละคือก๋านปล่อยวางแน่ นี่ อี้นาศรัทธา ชั่วชีวิตนี่ ขอเพียงฮู้จักปล่อยวางก็เป๋นละนะ หื้อจางปล่อยวางเนาะ จางปล่อยวางหื้อเป๋นเน่อ โลกนี้ล้วนมีเหตุขัดแย้งมากมาย เอาชนะแล้วสูญเสียศรัทธาผู้อื่น คนอื่น นี่ ต่อไป ผลประโยชน์บนโลกนี้มากมาย พอเพียงก็ปอ อย่าหันผลประโยชน์มีกามากกว่าความสัมพันธไมตรีที่ดีต่อกัน นี่ ใจ๋เป๋นสุขนะ ใจ๋เฮาเป๋นสุข วันเวลาก็ผ่อนคลาย เป๋นตั๋วของตั๋วเอง จีวิตก็จึงจะมีก๋าเน่อ กึ๊ดมากหรือว่ากึ๊ดมากไปทำหื้อกังวล ความกึ๊ด ความมุ่งหวังมากไปก็จะเป๋นตุ๊กข์เน่อ ศรัทธาเน่อ ดูแลและทะนุถนอมคนตี้อยู่ข้างเคียงก๋ายของเฮาเนี่ยหื้อมากขึ้นเน่อ ผ่อกั๋นดูแลกั๋น ปอผ่อแม่ แม่ผ่อปอ ลูกหลานมีแน่หมดก็เขาบ่เยียะก๋านเนี่ย เพราะเฮาบ่ฮู้ว่าเฮาจะไปปะกั๋นอีกหรือไม่ในจาติหน้า เอ๊ะ จาตินี้เฮามาปะกั๋น นี่จาติหน้าเฮาจะปะกั๋นก่อจา เนี่ยนะ ในวันนี้เฮาต้องฮู้จักหาความสุขกับปัจจุบัน เพราะเฮาบ่ฮู้ว่าเมื่อใดเฮาจะต๋าย ต้องพยายามเฮียนฮู้ตี้จะมีความสุขในทุกๆ วัน โดยบ่สร้างความเดือดร้อนหื้อแก่ผู้อื่นและก็สัตว์อื่น จบ ศรัทธาญาติโยมตังหลาย อันนี้ข้อความเน็ตเน่อ ศรัทธาเน่อ ตี้ตุ๊ลุงเล่ามานี่นะ ฟังกั๋นอยู่ก็หลับไปละก้า ขอบคุณแม่ทองคำ พรหมมินทร์เตอเน่อ อินทขิล แม่แตง เปิ้นส่งมาข้อความดีๆ ผูกดาวของป้อครู ป้อครูชัย พ่อครูชัยทองขัน อ่ะ ฟังกั๋นอยู่ก่อ เอาอันนี้มาว่ากั๋นต๋ามสัญญา ศรัทธาญาติโยมตังหลาย เรื่องหมาหมานะ สุมาเน่อ เรื่องหมาหมานี่นะ เดี๋ยวก่อนเน่อ พุทธิธรรมคนเดิม มีไหน ก็มีศรัทธาญาติโยมตังหลาย อันสุนัขะนี่นะ หรือว่าหมานี่นะ มันเป๋นเปิ้นตี้ซื่อสัตย์แก่คนเฮาเน่อ มีตี้ไหนอะ สัตว์ตี้อันมันจะมาซื่อสัตย์ต่อเฮาเต้ากับหมานี่นะ สุมาเต๊อะ หมาตั๋วลุงตี้เลี้ยงตึงวันตึงวัน มันจื้อไอ้จอกอเนี่ย มันติดสอยห้อยต๋ามตลอด คันเฮามาสถานีตวยกุ้นมาด่อมๆ นะ คันเฮานอนอยู่ตี้ห้องใหม่ มันก็นอนอยู่หน้าห้องใหม่หั้นเนาะ นี่ โอ้ มันก็ดีแต๊ๆ เน่อ กับเวลาใผกั๋น มันขางด้วยนะ กันใผมาใก้อะนะ มันแหงเขี้ยวใส่ละ เฮ้ย จอกอ ไม่เยอะเบิ้นอะ แล้วก็เดี๋ยวนี้มันต๋ายไปแล้วโยม โอ้ ตุ๊ลุงก็ตุ๊ก ก่อนตี้มันต๋ายนะ ตุ๊ลุงก็ไปบอก ไปปุงปั๋น ไปปุงวางเนาะ ปุทโธเน่อ บ่ใจ้ว่านะ อัน จอกอเอ้ย ถ้าว่าบ่สามารถตี้จะดำรงจีวิตอยู่ไปตังหน้าแล้ว ก็ป่อยวางเน่อ เอาตังหน้าเป๋นไป จาติหน้าจาติใด ถ้ามีบุญก็ได้มาเกิดเป๋นคน ตึงว่าไปอะนะ บ่เป๋นหยังเน่อ จะไปทรมาน ถ้าอยู่บ่ได้ก็ไป แผล็บต๋ายิบๆ อะ นี่ มันเป๋นจี้ดู เออ แผล็บต๋ายิบๆ เออ สัตว์นี่มันก็ถ้าฮู้กรรมคุณเหมือนกั๋นนะลูกนะ เออ ปุทโธเน่อ อี้ก็บ่ว่ามันก็ เวลามันต๋ายไปปุ๊บ ใผได้ว่าคุณผีบ้าก็จ่างเน่อ ตุ๊ลุงนึ่ง เอามันสบายใจ๋ว่าเนาะ เอาผ้าไปปาด ไปบังสุกุลนี่เรียบร้อยแล้วก็ นิจจาวัฏสังขารา เอ้ย ว่าผีบ้าก็จ่างเน่อเนาะ มันสบายใจ๋ของเฮา เออ เอี้ยเนาะ ศรัทธาเนาะ สัตว์และคน นี่ อันนี้อู้เรื่องหมานะ สุมาเน่อ หมานี่เปิ้นว่า พอเป๋นคนบ่ดีก็ว่า ชิง ไอ้ชิงหมาเกิดเนี่ย ตูดมันมา เพราะว่าถูกลอบทำลาย ไอ้หมาลอบกัดเนี่ยก็ว่าเปิ้นให้เหมาะ เนี่ย มันไปเปรียบหมาหมดอะ เออ ปอจ้วยกั๋นฟัดก็ว่าไอ้หมาหมู่ สุมาเน่อ เออ ก็เดี๋ยวไปโทรมาเต๊อะเน่อ ตุ๊ลุงอ่านไลน์อะ แล้วก็พอเจอคนฮักตี้บ่ดี ก็ว่า โอ้ ว่ารักหมาหมาอะ มีเปิ้นบ่ดีก็ว่าไอ้เพื่อนหมาหมาอะเนาะ อู้มันจบไปเนาะ แล้วเวลาถูกแย่งคนฮักก็ว่า เออ หมาคาบไปแดก มันมีสัพพะนะ ศรัทธา เออ เอาไปเอามาเนี่ย ศรัทธาเนาะ วันนั้นตุ๊ลุงก็ไปอู้เอี้ยกะ ตี้ออนไลน์ปาร์ตี้เวียงป่าเป่านะ แต่แม่หลวงเขาไม่ได้ยินแล้วนะ เพราะอย่างใด เพราะว่าหมาเนี่ย มันเป๋นสัตว์ตี้ซื่อสัตย์แก่คน จงรักภักดี แม้นว่าเจ้าของมันเนี่ย ตี้เลี้ยงมันน่ะ มันจะงามบ่งามก็ต๋าม แต่มันจงรักภักดี มันซื่อสัตย์ หมานี่เปิ้นเอาไปฝึกเป๋นหมาตำโหนดก็ได้นะหลวงนะ เออ ไปโกดคุ้นไปดุมเนี่ย มันดุมกิ๋นได้นะ เออ หมาฝรั่งนะ เป๋นหมาตำโหนด แต่เปิ้นมียศด้วยเนาะ หมาตำโหนดมียศตวย หมาธรรมดาเฮาก็เอาไว้เฝ้าบ้าน นี่ มันตึงนอนอยู่กุมขืนไดอะหลวง นอนอยู่กุมขืนได แล้วก็เวลาว่ามันนอนแล้วนี่นะ ขดอยู่ตี้เตาไฟน่ะ ตี้เฮาสุมไฟหึงหนาวยามหนาวน่ะ เฮาผ่อเนาะ ขดอยู่ขี้เตาน่ะ มันอุ่นดีโล เนาะ โอ้ กั๋นมันไปหั้นไปนี่ มันหกมันแล่น มันต้องใส่เกิบใส่แคป หมา หนามมันก็บ่ปักตี๋นมัน แล้วก็หมาก็บ่ต้องแปรงฟัน ผ่อลอเขี้ยวมันขาวอะ ศรัทธา ลอมันหงีเขี้ยว ลอเขี้ยวหมามันน่ะ มันขาวอะนะ แล้วก็อัน เขาแล้วนี่หมาสวดมนต์ก็ได้เหรอ เนาะ เจ้ามันก็ลับแลผ่อนะ เปิ้นว่ามันกราบมันไหว้ ก็ว่ามันจะหื้อ เปิ้นว่ามันสวดมนต์ มันกราบพระเจ้า แล้วยังไปบ่ปอนี่ ไปจ่ายกาดก็ได้กำ กาบกระเซ้าไว้วะ กระเซ้าไว้นะ สะลอมนะ แล้วก็เจ้าของเปิ้นก็เอาสตางค์ไว้หั้น เนี่ย เขียนไปก็ เจ้าก็แม่ก๊าก็จ่ายหื้อมันเน่อ เอาซื้อ เอาขายมาเนี่ย เออ เออ เข้าท่าดีดู เออ เวลาว่า ไปว่าเปิ้นเพราะหมาเห่าใบตองแห้ง กั๋นใผขี้คร้าน ขี้คร้านอย่างหมา แต่ว่ากั๋นไปเลยอะ เออ ก็เวลาเปิ้นลักก็ลักอย่างหมา ลักก็จาง เอาก็จาง เอาไปเปรียบหมาหมดอะเนาะ เวลาเปิ้นเยี่ยมดีมาก้าเนี่ย มัน เฮมาจากไหนมา เออ ไอ้หมาหัวเน่า แล้วหมานี่นะ ศรัทธา สุนัขะนี่นะ มันยังได้ใก้ชิดพระเจ้าแผ่นดินกั๋นเน่อ จื้อว่าไอ้ทองแดงอะเนาะ ศรัทธาจ๋ำได้ เออ ไอ้ทองแดงอะเนาะ อ่ะ อู้เรื่องหมา หมาก็แล้วไปเน่อ ศรัทธาญาติโยมตังหลาย เอามาแทรกนะ วันนั้นก็เอามาแทรก คล้ายๆ กับเทปเก่าวันนั้นเน่อ วันนี้นะ แล้วจะตั้งนะโมจะเตธรรมมหาวิบากทำแล้วเน่อหลวงเน่อ เอาละ มันเตรียมหยังตั๋วเนาะ มหาวิบาก เออ มันเป๋นตั๋วจ่วยบ่ได้ ศรัทธาเอ้ย เนาะ อู้เรื่องสุมา เรื่องหมา หมา เออ อู้กั๋นไป อู้กั๋นไปดะ เออ ก็กึ๊ดว่าจะเตธรรมมันก็แหละ มันแตนเนาะ เออ ก็เลยบรรยายกั๋นไป อู้กั๋นไปอะเนาะ อู้กั๋นแบบสันปี้น้อง เออ เอานั้นพ่อง เอานี้พ่อง อู้กั๋นไป เอาอันนี้มาว่าต๋ามกำเกิน ก๋านฟังธรรมเนาะ สุสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมจะเกิดปัญญา ปัญญาเกิดจากก๋านฟัง ก๋านฟังก็มีหลายอย่าง คนตี้ฟังนั้นสบายใจ๋ ศรัทธาญาติโยมตังหลายนะ บ่ต้องไปกึ๊ดหยังนักอะ แต่คนอู้นี่ต้องกึ๊ดอะ เอ้ย เอาหยังมาอู้จ๋าเนี่ย ก๋านฟังจะหื้อจ๋า อู้หื้อเปิ้นฟัง อู้หื้อเปิ้นฟังนี่ก็ยากนัก เซาะหาเนาะ เซาะหากำอู้กำจ๋า ก๋านฟังธรรมต๋ามก๋าน ฟังธรรมต๋ามก๋านก็กาละว่า เออ เข้าวัสสา เฮาก็ไปฟังธรรมวันพระวันศีลเนี่ยเนาะ ซะ วันพระวันศีลเปิ้นเตสน์น้ำเตสน์ธรรมก็ไปฟังกั๋นนะ หรือว่าเป๋นกรณีพิเศษเนาะ ก็ฟังกั๋นต๋ามก๋าน ต๋ามกาลเวลา ฟังธรรมต๋ามก๋านเนี่ย กำว่าฟังธรรมต๋ามก๋านเนี่ย เปิ้นแปลว่า ฟังธรรมต๋ามยามตี้จิตถูกครอบงำโดยกิเลสว่ะนะ สามประก๋านเนาะ ตัณหาสามเหง้า กิเลสสามประก๋านนี่มีหยังพ่อง หนึ่ง กามวิตกนะ ความครุ่นคำ แปลว่าความครุ่นคำนึงถึงกามารมณ์นี่ สอง พยาบาทวิตก อันนี้ความครุ่นคำนึงถึงก๋านพยาบาทอาฆาตแค้น คิดจะพยาบาทปองร้ายเปิ้นนะ แล้วก็สาม วิหิงสาวิตก ก็ความครุ่นคำนึงถึงก๋านเบียดเบียน เบียดเบียนผู้อื่นหื้อเดือดร้อนนะ แต่ว่าเมื่อกล่าวโดยสาระสำคัญนั้นก็คือ เวลาใดตี้จิตถูกกิเลสครอบงำ เวลานั้นแหละคือเวลาตี้จะต้องก๋านฟังธรรมเนาะ ในพระไตรปิฎกนี่ ท่านนิยามไว้อีกอย่าง อีกแง่มุมนึ่งว่า เวลาใดก็ต๋าม ตี้บุคคลสนใจ๋ใฝ่ศึกษาธรรม เวลานั้นแหละก็จัดว่าเป๋นก๋านฟังธรรมต๋ามก๋านเหมือนกั๋นเนาะ เหมือนกั๋น แล้วเปิ้นก็บอกว่า ก๋านฟังธรรมนะ ก๋านฟังธรรมในวันธรรมสวนะ ว่าจะเป๋น 8 ค่ำก็ดี 14 ค่ำ 15 ค่ำก็ดี ก็ถือว่าเป๋นก๋านฟังธรรมต๋ามก๋านนะ ฟังธรรมวันพระวันศีลวันธรรมสวนะนี่นะ ฟังต๋ามก๋าน อย่างเฮาฟังธรรมต๋ามตี้ครูบาอาจ๋ารย์เตสน์ออกวิทยุเนี่ยก็เหมือนกั๋นนะ ฟังต๋ามก๋านเหมือนกั๋นเด้อ ออกต๋ามคลื่นนี่นะ ก๋านฟังธรรมต๋ามกาลเวลา ต๋ามก๋านเนี่ยก็คือจัดว่าเป๋นอุดมมงคล อุดมมงคลอย่างยิ่ง เพราะก๋านตี้ว่าได้ฟังธรรม ได้ฮับประโยชน์ห้าประก๋านว่าดู หยังล้ำเหลือ เออ อันนี้ก็ข้อคิดเดิมนะเนาะ หนึ่ง ได้ฟังสิ่งตี้เฮาบ่เกยฟังเนี่ยเนาะ เนี่ย ศรัทธา อย่างตุ๊ลุงเล่าเรื่องสุมาเรื่องหมาเนาะ เออ อย่างตุ๊ลุงว่า เออ ตุ๊ตั๋วนี้ได้เป๋นผีบ้าไปแล้วก้า ไปบังสุกุลหมา ก็ความสบายใจ๋ ก็มันจะอยากเนี่ยเนาะ เออ ทำพิธีมาให้หน่อยนึ่งเนี่ยเนาะ มาอยู่กับเฮามาตั้งแต่น้อยเนี่ย อันราคาเฮาไปตี้ไหนก็ติดสอยห้อยต๋ามไปอะ ขางเฮามันต่างหาก เออ ก็จาดแล้วปังหลังเฮามันแน่เนาะ ศรัทธาเนาะ เออ มันไปแน่จะหื้อ จาดแล้วนี่มันอาจจะได้เป๋นตุ๊ ตุ๊ลุงอาจจะเป๋นหมา เนาะ มันไปแน่หื้อ จาดแล้วนี่ มันอาจจะได้เป๋นตุ๊กับไอ้จอกออะ ตุ๊ลุงอาจจะได้เป๋นอย่างมันนั่นเดียว เป๋นสี่ขาอะเนาะ เอ้ มันมาต่อปังกั๋นนะ ศรัทธา อย่างตุ๊ลุงเกยว่านะกะ เมื่อก่อนนี่ แม่ญิงเมื่อก่อนนี่ กั๋นผิดมาปู้ เปิ้นเตะ เปิ้นข้าม เปิ้นเนาะ เปิ้นถือว่าอาจจะเป๋นจายคกูล หรือว่าปอ หรือว่าสังเนี่ย มาเกิดเป๋นนั่นสัตว์เดรัจฉาน อยู่ใจ๊คาเดียวกั๋นนะ อยู่รวมใจ๊คาเดียวกั๋น เปิ้นถือเปิ้นอั้นโดนะ ได้ฟังสิ่งตี้บ่เกยฟังเน่อ สอง สิ่งใดได้ฟังแล้ว แต่ยังบ่เข้าใจ๋ชัด ย่อมฟังแล้วก็เข้าใจ๋แจ่มแจ้งขึ้นมาเนี่ย เปิ้นอธิบายเนาะ อธิบายว่าสรุปธรรมเป๋นอย่างอั้นอย่างอี้เนี่ย เฮาก็เข้าใจ๋กั๋นมาเนาะ แล้วก็ศรัทธา บรรเทาความสงสัยเสียได้ บางพ่องก็มาถามว่า เออ อัน ตุ๊ อัน ถ้าว่า อัน ตานขันข้าวว่าผีต๋ายอะ เนี่ย เฮาจะต้องตานนอกวัดกาอะ เออ ก็ตานนอกวัดเนี่ย ก็ว่าวัดพระธาตุดอยน้อยเนาะ ก็ก๋ำแพงมาอยู่ลุ่มดอย เออ ตุ๊ลุงเตียวลงไปลุ่มเว้ย มันก็ไก๋นี่ ครูบาอาจ๋ารย์เปิ้นก็ตึงตอบแล้วดู ตานตี้ไหนก็ได้ ใผว่าผีบ่เข้าวัดเนี่ย ผีเข้าวัดหมดอะ ศรัทธา ผีเปรตก็มีดู เออ ก่อนนี่เปิ้นสวดปาฏิโมกข์ได้ยั้งก๋างคันน่ะ เยียะหื้อก็ผีเข้าตุ๊เจ้าดู ตุ๊เจ้ายังผีเข้าอะ ศรัทธา เปิ้นได้ยั้งก๋างคันว่ะ องค์สวดปาฏิโมกข์น่ะ ยั้งก่อน ยั้งก่อน เขาตื่นกั๋นเนาะ ตุ๊เจ้า เดี๋ยวก่อน เดี๋ยวก่อน เปื้อผีเข้าอะ ตุ๊เจ้านั้นก็ลุยไล่ ลุยไล่มา โหดหน้าหยัง โอ้ สุมาเน่อ บรรเทาความสงสัยเสียได้เน่อ ข้อตี้สี่ ทำความหันหื้อถูกต้องเน่อ ถูกต้องมันจะใด ทำความหันหื้อถูกต้องอะ ก็ทำดีได้ดี ทำชั่วได้ชั่วนั่นแหละนะ ข้อสุดท้ายลง ข้อตี้ห้า จิตผู้ฟังย่อมผ่องใสเน่อ ศรัทธาเนาะ ใผฟังธรรมตี้ไหนผ่องแล้วเขตเนี่ยมีเน่อ ฟังแล้วจิตใจ๋เบิกบานหรรษาเนาะ ศรัทธาเนาะ จะไปเขตเน่อ ศรัทธาเน่อ ฟังธรรมแล้วตี้ไหนมันมีเขต มีแต่เฮาผ่อละครน่ะเนาะ ผ่อละครน่ะ โอ้โห ก๋านโตโก้มันมาคำนางเอกนะ โอ้โห เอากะมะ เอากะมะ โอ้โห ใส่กะมะ ใจ๋ขึ้นแตนเนี่ย ความดันขึ้นนี่นะ ก๋านฟังธรรมย่อมหมายรวมเถิงก๋านเฮนตวยนะ ก๋านอ่านตวยนะ ก๋านสนทนาธรรมตวยนะ ก๋านฟังธรรมนับว่าเป๋นมงคลชีวิต แห่งชีวิตนะ เพราะเป๋นก๋านพัฒนาปัญญา เป๋นความก้าวหน้าตางจิตนะ แล้วก็เป๋นเข็มทิศแห่งชีวิตดีงาม จบ ศรัทธาญาติโยมตังหลาย เนี่ย ฟังน้ำฟังธรรม อย่าฟังธรรมดานะ ศรัทธาเนาะ อย่างแม่หลวงเขา ป้อหลวงเขาฟังเนี่ย ฟังอยู่บ้านอยู่จ้องต๋ามอิริยาบถสี่ลูกเนาะ ก็คือว่าเฮาจะนั่งฟังก็ได้ นอนฟังก็ได้ เตียวไปเตียวมา ยืนฟัง ทำก๋านทำงานได้ตังนั้น ลองเฮาไปฟังวัดลอนะ เดี๋ยวพ่อน้อยก็จะเอาขันมา หอมกั๋นเตศน์ หอมกั๋น อันนี้อยู่บ้านเด้ หอมกั๋นเตศน์สักบาทเนาะ อยู่ตังวัดนี่ฟัง เฮาต้องนั่งม็อบแม็บเรียบร้อย อยู่ตังบ้านนี่เฮาก็ต๋ามอัธยาศัยอะนะ ศรัทธานะ เนาะ แล้วตึงวันนี่นะ ศรัทธาญาติโยม เป๋นว่าเฮาตึงวันนี่โดนไฟไหม้หมดว่ะ ตุ๊ลุงอู้อยู่นี่ก็ไฟก็ไหม้มาผับ ผับ ผับนะ แม่หลวงนั่ง ป้อหลวงเขานั่งก็ไฟก็ไหม้มาผับ ผับ ผับนะ ไฟดูนะ ไฟเนี่ยมันคือหยัง ไฟนี่ก็คือได้แก่ไฟเปธิ ไฟจรา ไฟความเฒ่าความแก่มันไหม้เข้ามาตึงวันอะนะ ไหม้เข้ามาตึงวันตึงวันอะ ฉะนั้นถ้าเฮาแตนหื้อก็ดี บ่แตนก็ดี กำแตนนี่ก็บ่ได้ยากเด้อ ไฟไหม้เส้งลึ่งนะ ไหม้เฮือนนะ เฮาบ่แตนเก็บหยังออกอะนะ เปิ้นว่าเฮาแตนหยัง แตนได้หยังก็ฮักษาศีลกิ๋นตานทำบุญ เซาะหาปลาไทยังไว้ เซาะหาสิ่งตี้มั่นอกมั่นใจ๋ไว้ เนี่ยนะ เปิ้นจึงว่า อัจเฉวะกิจจะมาตัปปัง โกชัญญามรณังสุเว ก๋านทำคุณงามความดี หีบทำไว้วันนี้เด้อ เพราะว่าพูกนี้บ่แน่ว่าเฮาจะหันตะวันหรือไม่นะ เฮาจะได้ยินไก่ขันหรือไม่นะเนาะ ศรัทธาเนาะ ได้ยินว่านะ อัน ต้านพระครูกัลยาณปราโมทย์ ต้านอาจ๋ารย์สมหวังว่า ตุ๊เจ้าเฮานี่อย่างใดนะ ต๋นใดมาก็อู้กั๋นเรื่องต๋าย ก็คนเฮามันต๋ายตึงวันตึงวันเนาะ ศรัทธาเนาะ มันต๋ายกั๋นตึงวันตึงวัน ก็เป๋นก๋านปรุงอะนะ เรียกว่ามรณสติ นึกเถิงความต๋ายอันจะมาหาตั๋วเฮา นึกว่า สักวันนึ่งเฮาไปฮอมปอยบ่เนาะ เฮาไปฮอมศพเปิ้นเนี่ย เฮาก็ลำเปิงว่า วันนี้เป๋นคิวต้านเน่อ เอ้ยนะ แน่คิวเฮาแต่วันใดบ่ฮู้ มันจะได้ปรุงวางโดซะนะ มันจะได้ปรุงวางว่า เฮาก็ไม้ใก้ฝั่งมาตึงวัน จะปังกระถังวันใดบ่ฮู้ มันขวากมาเตื้อๆ ลุงเอ้ย ไปใจ๋อ่อนเน่อ ไปใจ๋อ่อน แม่ก็เซาะหาน้ำมันไว้ก่อนเน่อ รถอะ มันจะวิ่งไก๋ มันต้องใจ๊น้ำมันนะ แปลว่าหยัง น้ำมันก็คือบุญอะ สร้างบุญไว้ลุงเอ้ย สร้างบุญไว้ บุญเฮาปอ เดี๋ยวนี้มัน น้ำมันมันนะ กึ่งค่อนถังมาแล้วนะตุ๊ เห็นน่ะ เอามันติ๋มไว้ เอามันติ๋มไว้ดู จะไปหวังเน่อลุงเน่อ หันมาหลายรายแล้วนะ หวังหยังตุ๊ ก็ต๋ายไปแล้ว ลูกหลานจะทำบุญตานก็เข้าหาน่ะ น้อยนักเน่อ อย่างอาจ๋ารย์พระครูสถิตเปิ้นว่าน่ะ ลิ้นเซาะเหงือกเน่อ เอ้ยน่ะ ลิ้นเซาะเหงือกนะ ว่าครูบาอาจ๋ารย์ก็ต๋ามได้เวลา มันสิกห้ามต๋ามผาไปมัน แต่มาสุงปิ้นโต อันครูบาก้าน่ะ ก๋านกึ๊ดอย่างนี้ ลิ้นเซาะเหงือกอะนะ ครูบาหลวงเปิ้นว่าเนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายเนาะ แต่พองลิ้นพองจะไปถือไปสาก๋านอู้กาเรื่องต๋ายน่ะ อันอู้กาเรื่องต๋ายก็คือเป๋นก๋านตี้ว่าเฮาได้ปรุงผ่องไฟมันไหม้เฮามาตึงวันตึงวัน ไฟเปติ ไฟ ชรา ไฟความเฒ่าความแก่ เฮาฝากสังเกตว่าร่างก๋ายเฮา สรีระร่างก๋ายเฮาน่ะนะ วันนี้ก็ไปอย่าง พูกก็ไปอย่างนะ เอ๊ะ ปี๋หน้ามันละได้ใจ๊ไม้เต๊าเอ้ยก้านะ กึ๊ดปู้น อนาคตะ มันตึงได้ใจ๊เหมือนกั๋นนะ ศรัทธาเนาะ มันตึงได้ใจ๊เหมือนกั๋นหมดละ ไม้เต๊าก้ามสังกานี่ ล้อเข็น รถเข็นเนี่ยก็แล้วแต่เนาะ ศรัทธาเนาะ กรรมใผบุญมัน บางคนนั่นก็หงายนะ ไปหงายนะ คือว่าเป๋นบุญน่ะนะ อันพองก็ไปยากนะ ทะลงวิบากนะ ทะลงวิบากไปเอี้ยเนาะ ขอบคุณคุณปุณเน่อ อาจารย์จากศรีพลอยประดับยนต์ จากสันป่าตอง เปิ้นฝากของมาหื้อตุ๊ลุงได้แล้วเน่อ เจริญปอน ขอบคุณอาจารย์เน่อ ศรีพลอยประดับยนต์ แล้วขอบคุณแม่จันดี สุขเจริญ สันนาเม็งด้วย แล้วก็ทำหลายหลายต้านตี้เปิ้นทำบุญ แต่ว่าตุ๊ลุงบ่ได้อ่านรายจื้อเนี่ย ก็ปอวันพัดมาก่อนเน่อ วันพัดปู้นน่ะ อย่างปี้น้องตางลำปางอ่ะ เดี๋ยวนี้เปิ้นจะได้ยินแล้วนะ แม่ไข่แก้วก็ดีนะ ก็รอเป๋นเจ้าว่ะนะ เจ้าวันพัด พัดศุกร์เสาร์เนี่ยมันดูต่างหน่อยเนาะ ก่อนอื่นนี่ ศรัทธาญาติโยมทั้งหลาย เดี๋ยวนะ ตุ๊ลุงเปิดโทรศัพท์ก่อน ตุ๊ลุงก็ว่าจะอ่านตังไลน์สักหน่อยนะเนาะ แล้วก็จะได้เปิดสายรอบแรกสักหน่อยอีกอะ วันพูกก็เกียมเนื้อเกียมโตนะลุงเน่อ ถ้าลุงเกี้ยวหมากก็เอาซุปหมากไปตวย ตุ๊ลุงก็จะเอาเหม่งไปตวย ขี่รถขี่ลาก็ลำเปิงไปนะ ก่อนตุ๊ลุงเข้าไปเป๋นหมู่เป๋นจุ้มไว้ก่ะ กั๋นค่ำมาอย่าว่าไปธรรมกาย สวดมนต์ในรถอะนะ โต้ มนต์แหละ ไปเปิดหูเปิดต๋า ไปสร้างบารมีเน่อ เดินตางแคล้วคลาดปลอดภัย แล้วก็หยูกยาก็จะไปลืม เอาไปตวย เอากั๋นเอาไปเมาโหก้ามจังก้า เมาโหจ๋นๆ ก้านะ ก็เอาไปตวย ตักไปตังไลน์ก็มีหลายท่านเน่อ ขอบคุณเน่อตี้เปิ้นตักมาตังไลน์เนาะ ก็ศรัทธา ก็มีฟ้าประทานเนี่ย ฟ้าประทานก็ตักมาตังไลน์เน่อ แม่พันธาวันนะ จากป่าไม้แดงปู้นดอยสะเก็ดนะ แล้วก็มีแม่ศรีธร จากหนองบัวไชยปราการวะ แล้วก็คุณสาวยองลำพูนนี่ แล้วก็มีแม่ครูเพลินพิษทิพย์พฤกษ์จากบ้านแป้น ศรีนวลศรีจมจากแม่อายบ่ดู คุณยายจันทร์ แม่จันเลิศใส เวงต้ากานตวย ป้อหลวงหนานตวยเนาะ นักร้องฮ้องเพลง ป้อหลวงหนาน กฤษกร แสงเงินชัย ทุ่งโป่งหนึ่งเนาะ ขอบคุณเนาะ ตุ๊ปี้โอมนะ คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังจากหางดงชัดเจนดีนะ กลุ่มเทพารักษ์ 17 อันนะ เปื้อนพ้องน้องปี้ กลุ่ม ว2 ว8 สกาย ชมรมสกาย 75 ตวย ว2 ว8 แม่ชีกันตนี สายยะนะ จากเวงป่าเป้า แม่นาย นี่ อันนี้ก็ฟังอยู่ นิกร ชัยน้อย เนี่ย ผู้เปิ้นว่าจะไปเนาะ นิกร ชัยน้อยนะ เอารถโฟร์วีลไป ร้อยตำรวจโทบันเทิง เนี่ย อันนี้มาใหม่ก็เนี่ยนะ โยมปี้ยุพิน หอมมาลา ปี้น้อยจากเวงป่าเป้า เออ สุมาเด้อ จาก สุมากัง บ่ได้พูด จากแม่หยวกนะ หน้าศาลากลางเด้อ เปิ้นก็ฟังตึงวัน แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เนาะเจ้า พูกไปเหรอ โอ้ ก็ไปก้า แล้วก็อันนี้ก็เปิ้นตักมาตังหลายเนาะ เอาละ เหลือเวลานิดหน่อย ตุ๊ลุงจะลองเปิดสายทักทายเนาะ เปลี่ยนบรรยากาศในกำนึ่งก่อน เถิงอันเวลา 4 โมง ตุ๊ลุงก็พักยอบยั้ง จะฟังเพลงสุรพล ปอครูเพลง วันนี้เป๋นวันคล้ายวันมรณกรรมของพ่อครูเพลง ราชาเพลงลูกทุ่งตลอดกาล ปอครูสุรพล สมบัติเจริญนะ ก็เดเอา 16 ปี๋ เจริญปอน เจริญปอน เจ้า ใผ รายงานตั๋วเลย ตุ๊ลุง อันนี้แม่ทองดีน้ำรัตน์เด้อ ดีๆ เน่อ น้ำรัตน์ เจ้า สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง รายงานตั๋วเลย แม่นวลป่าแดดนะเจ้า โอ้ แม่นวลป่าแดดเนาะ เจ้า ฟังชัดเจน เออ เจ้า ชัดเจนดีเจ้า อ๋อ มันมีฝนมาตกเจ้า โอ้ แต่เจ้านี่ขนาดนัก หลังคาเหมือนตะฮักเริ่มเจ้านะ มกเตียงปาน เจ้า นี่ก็นะ เจ้า เจ้า เดี๋ยวนี้เมืองมาแล้วเจ้า เดี๋ยวนี้แดดแสละละ เจ้า ยินดีแม่นวลเน่อ เจ้า เจ้า สาธุ เจ้า 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมร เจ้า วันนี้ฟังฝนตกกั๋นละ ฟังธรรมนี่ มันเรียกว่าฟังธรรม เรียกว่าฝนตกเหรอ เออ ฟังธรรม ดอยฝาง เออ ฟังธรรมก็ม่วน ฟังจักหลาย เออ ส่วนหลายองค์ เจ้า สาธุ เจ้า แม่อมร เจ้า ทาดอยขาง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่หลวงสายฝน มาท่ามกลางสายฝน เจ้า ว่าฝนตกขนาด เออ แต่ฝนตกหลายได้กะ เออ พูกก่ำลังแดดกั๋นเนาะ เออ นั่นกะ พูกแดดแดด พูก นี่ แลงนี่แดดแล้วเนี่ย เออ แลงนี่แดดจ้าละ จันทร์กุณนะ เออ น้องผ้าขาว เจ้า อ๋อ ขอบคุณแม่หลวงเน่อ ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ สาธุ เจ้า ไหว้สาเจ้า ปี้น้องหลายปิง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง คุณแม่สลินทิพย์เนาะ เจ้า ฟังอยู่ เออ บ่ได้ส่งไลน์ จะเลยโทรมา เออ ตะปูน ฝนตกเหรอ ตะปูนน่ะ เจ้า มันก็ตกมา ตก ตก หาย หาย เจ้า เออ แต่แถวอื่นนี่ตกหนักเจ้า แถวตี้เจ้าอยู่นี่บ่มี มี เออ หนัก วันนี้วันนึ่งกะวันตกหนักนะ เจ้า เออ ตางอื่นนี่ โอ้ น้ำท่วมขนาดอะ ตาง เออ อุดมสุข ตางอันปู้นนา ตางสุขุมวิทนี่ตกหนักเจ้า อ๋อ แถวเจ้านี่บ่ปอเต้าใด ตกบ่หนักเจ้า ขอบคุณแม่ ฟังอยู่นะเจ้า โอ้ ก๋ำลังใจ๋เจ้า สาธุ สาธุ เจ้า ไปสาเจ้า อันนี้เปิ้นโทรจากกรุงเทพฯ มา เจริญปอน สาธุ ฟังอยู่เน่อ แม่บัวพัดเนาะ ต๋อนนี้ฝนตก มันถูกไปปะกั๋นปู้นเนาะ ตุ๊ลุงเนาะ เออ แม่นน่ะ เออ ครับ ต้นซ่านเนาะ ฟังแต่เจ๊า ฟังเรื่องหมามา เออ เรื่องหมา เออ เรื่องหมา เรื่องหมา หมานี่มัน นะ ตุ๊ลุงเนาะ มันฮู้นะ มันอู้บ่ได้ บ่ได้ มันปากมันได้ มันได้ แล้วความจริงมันฮู้กำคุณนะ ฮู้กำคุณกู้อย่าง มันอู้ มันอู้บ่ได้ เฮาฮ้องจื้อมัน มันก็ฮู้ หมดอะ อันนั้นตุ๊ลุง เออ สาธุ สาธุ แม่บัวพัด กุหลัน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่จันเนาะ แม่จันเรือนใส วันพูกนี้คลื่นสีขาว เฮาจะไปริมเอาจ้องแมวล่มไปตวยเน่อ เออ แต่กะ แต่กะ จ้อง มัน เอาจ้อง เออ จ้องติดตวยไปตวย เออ แล้วก็ถ้าเฮายัง ตุ๊ลุงก็มีจ่องพับ มันเพราะว่าเฮาไว้ในถุงย่ามง่ายดี เออ ง่ายดี วันพูกตุ๊ลุงนี่ไปตวยนิกรก่ะ เออ แม่นน่ะ ไปตวยนิกร เพราะว่านิกรมันก็มีไผก็ อัน ทีแรกก่อนเจ้าอัน พระครูสมหวังกับพระครูสมเด็จก็โทรมานะกะ เออ มันได้ตกลงไปตวยเปิ้นเนาะ มันเป๋นหยัง มาปะกับเปิ้นหน่อยเนาะ เออ พูกนี้ได้ขี่รถโฟร์วีลนะ เออ โฟร์วีล ขี่โฟร์วีล โฟร์วีลไป ดีก่ะ ได้ขี่หลายคัน เออ เออ ต้องไปปะกับเปิ้นเนาะ เออ นิกร ไปปะ มันจะขับรถเวย มันก็ 15-20 นั่นน่ะ บอกว่ามาเจ๊าให้หน่อยอะกะ เออ เออ อันนี้ก็ว่า ออกตี 4 กึ่งนี่นะ อ๋อ ตี 4 กึ่งอะ อันนี้เอาตี 4 ก็ปรุงเลยกะน่ะ อันเพราะว่าเผื่อว่ารถเฮานี่มันใจ๊น้ำมันก๊าซเตาอะ มันก็ปล่อยไปต๋ามอ้อยหวานอะเนาะ ไปแบบสบายๆ เออ อะกะ มันจะไก๋เหมือนแปเนาะ สบเติ๋นน่ะ นี่ แม่นเนาะ ชัดเจนนี่นะ ตุ๊ลุง ขอบคุณแม่จันเน้อเจ้า สาธุ เอาไว้กำนึ่งก่อนเนาะ ศรัทธาเนาะ ได้อยู่เจ็ดสาย ถ้าใผมันเต้นก็เดี๋ยวตุ๊ลุง เออ เดี๋ยวเปิ้นบุญมา เปิ้นบุญมา ก็เดี๋ยวตุ๊ลุงก็จะมา เจริญปอน น้ำสาย เอา เจริญปอน เจริญปอน ติดแล้ว อ้าว ยอบยั้งก่อนเนาะ ปากผมเป๋นหยัง ยอบยั้งก่อน ก็เดี๋ยวก็มาว่ากั๋นแถมเนาะ วันนี้ศรัทธาญาติโยมตังหลาย เปิ้นว่าวันนี้ในอดีต 54 ปีในการจากไปของราชาเพลงลูกทุ่งตลอดกาล พ่อครูเพลงสุรพล สมบัติเจริญ ศิลปินศิลปะ เปิ้นว่าศิลปินอัจฉริยะ กับการลอบยิง คดีดังนะ คดีดังยังปริศนา ถึงปัจจุบันยังจับมือใครดมไม่ได้ 16 สิงหาเนอะ เป๋นวันเสียชีวิตของพ่อครูเพลงสุรพล สมบัติเจริญเนอะ แสดงความเสียใจ เดี๋ยวจะได้อาลัยโดยเพลงนี้เนาะ 16 ปี๋ 16 ปี๋ วันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป็นไป แม้เธอและฉันนั้นพลันต้องสิ้นใจ ฉันจะหวังใครให้เป็นที่รักยิ่ง รักกันวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีใครมาชิง ฉันอาจพลาดแพ้เหลือแก้คืนทุกสิ่ง แล้วจะหมายอิง แอบอ้อนวอนรักใคร พรุ่งนี้ไม่มีอะไรแน่นอน แปรผันโยกย้อนลวงหลอนเปลี่ยนใจ เผื่อว่าพรุ่งนี้โลกแตกสลายไป ก็ใครเล่าใครจะอยู่คู่ฉัน รักกันวันนี้ดีกว่า เผื่อว่าพรุ่งนี้จำใจไกลกัน ฉันอาจสิ้นหวังเหมือนดังสิ้นชีวัน เหลือแต่เพ้อฝัน สุดกลั้นใจมองตรง พรุ่งนี้ไม่มีอะไรแน่นอน แปรผันโยกย้อนลวงหลอนเปลี่ยนใจ เผื่อว่าพรุ่งนี้โลกแตกสลายไป ก็ใครเล่าใครจะอยู่คู่ฉัน รักกันวันนี้ดีกว่า เผื่อว่าพรุ่งนี้จำใจไกลกัน ฉันอาจสิ้นหวังเหมือนดังสิ้นชีวัน เหลือแต่เพ้อฝัน สุดกลั้นใจมองตรง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ยอบย่างลงไป แล้วก็เดินไปเดินมา ยืดเส้นยืดสายสักหน่อย แล้วก็อัน ตุ๊ลุงก็จิบน้ำจุ่มคอ เจเจก็โทรมาบ่ได้ โอ้ ปาก๋านแล้วตุ๊ลุง เจเจก็จะไปว่ะ ปาอาจ๋ารย์เน้นหลักก็ไป น้องเบลก็ไป ก็ตะเจ๊าก็เลยเปิดเพลงอาลัยปอครูสุรพลเนาะ เปิ้นเสียแก่จีวิตไปนะ อาจ๋ารย์เน้นหลักนี่เปิ้นฮู้ดี เพราะว่าเปิ้นเกิดวันนั้นน่ะนะ ก็เป๋นวันต๋ายของปอครูเพลงโตย 54 ปี๋อะนะ เพลงเปิ้นเฮาฟังเบิ่มก๋ายได้ เป๋นอมตะ เหมือนกับนักเทศน์ต่างๆ เนาะ ตังเมืองใต้ ตังเมืองกอก ก็หลวงพ่อปัญญาก้า เนี่ยนะ ตังเมืองเหนือเฮาก็ตุ๊ลุงทอง ตุ๊ลุงทองเนี่ย โอ้ โมน เป๋นอมตะ เป๋นนั่นธรรมเปิ้นนะ นักร้องก็สุรพล สมบัติเจริญเนี่ยเนาะ เหลือก็เสียงเพลงตุ๊ลุงก็เปิด ต๋อนตี้ตุ๊ลุงเข้ารายก๋านนะ ก็เวลาเป๋นคิวตุ๊ลุง ตุ๊ลุงถึงเปิดเพลงสุรพลก้า ก้านแก้ว สุพรรณก้านะ นักร้องอมตะนะ ทูล ทองใจนี่มีจีวิตอยู่เนาะ ปอครูทูล อายุ 90 ปี๋อะ ทูล ทองใจนะ แล้วก็สอนคีรี ศรีประจวบนี่เปิ้นก็เสียจีวิตไปโดยก๋านประสบอุบัติเหตุเรื่องรถนี่ก็หันเนาะ อายุ 30 ป๋ายอะนะ เสียงเพลงก็ยังประทับใจ๋ เป๋นนิรันดร์ เปิ้นเรียกว่าอมตะนิรันดร์กาลเนาะ เนี่ย ศรัทธาญาติโยมเนาะ คนเฮา นะ เนี่ย อู้กั๋นเรื่องต๋ายนี่ ตุ๊เขาอะ มันก็เป๋นธรรมดาเนาะ คนเฮามันเกิดมาตึงวันก็ต๋ายกั๋นไปตึงวัน แต่เกิดนิดหน่อยนะ เดี๋ยวเนี้ยต๋ายหนักนะ ศรัทธา แสดงความอาลัยเนาะ แสดงความเสียใจ๋กับเมตตาบารมีธรรมอาจ๋ารย์พระครูวิบูลย์เจติยาธร นี่เปิ้นก็เสียปอไปนะ ตางงานกฤษกรนี่เปิ้นส่งไลน์มาหื้อตุ๊ลุงว่าเปิ้นจะพระราชทานเพลิงศพวันใด ใผตี้ฮู้จักมาคุ้นกับเนี่ย เมตตาบารมีธรรมอาจ๋ารย์พระครูวิบูลย์เจติยาธร อาจ๋ารย์มหาจ๋ำเริญ เจ้าคณะนะ เจ้าคณะอำเภอบ้านโฮ่งนะ บิดาของเปิ้นเนาะ ซึ่งเปิ้นเสียแก่จีวิตไปนะ เปิ้นอยู่บ้านแพะโป่งเนาะ แพะโป่งบ้านของอัน ป้อนั้นอ้าย ป้อนั้นอ้าย อันแพะโป่ง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เอานี่มาว่าแถมกำนึ่ง มีคติธรรมแถมหน่อยนึ่งว่า ปฏิบัติขัดเกลาเอากุศล เพื่อให้ตนพ้นภัยในสงสาร ฝึกสติเข้มข้นเป็นมหายาน เป็นมนต์ยาน ไปประหารตัณหาฆ่าราคี นี่ อันนี้ก็ไปนำแบบเนาะ ก็ขอบคุณโยมพี่ยุพินเปิ้นส่งมาเนาะ มีนิทาน ศรัทธาญาติโยม เดี๋ยวก็จะเล่านิทานหื้อศรัทธาได้ฟังกั๋นช่วงสองนี่นะ แต่ก่อนอื่นนะก็ ศรัทธาญาติโยมเนาะ จะไปลืมกั๋นนะ ตี้ก็จะเดินทางออกกั๋นไปวันพูกเนี่ย แม่จันว่าละ 4 โมงเกิ่ง ตี 4 เกิ่งจะไปละนะ ตุ๊ลุงก็ต้องออกตี 5 เนี่ยนะเนาะ ขี่รถโฟร์วีลก็จริงอะ มันเก่าหน่อยนะ อาจ๋ารย์พระครูสมหวังก็โทรมา อาจ๋ารย์พระครูสุเมธก็โทรมานะ ไปตวยกั๋นเพีย ไอ้น่ะ ก็ฮู้กั๋น ฮู้กำกั๋น แล้วก็เลยว่า เป๋นหยังอะ ไปตวยนี่ก่อน ไปปะกั๋นปู๊นอะ ตุงเกวนบ่า เอ้ยนะ อาจ๋ารย์พระครูเปิ้นเอารถตู้ไป อาจ๋ารย์พระครูสุเมธนะ อาจ๋ารย์สมหวัง แต่อาจ๋ารย์พระครูสถิตนี่เปิ้นมีก๋านเนาะ ศรัทธา เปิ้นเป๋นเจ้าคณะตำบลนี่ อยู่ฝั่งละปูนป่าซางนี่ ป่าซางนี่เปิ้นจะมีงานเหมือนกั๋นนะ วันตี้ 17 พูกนะ วันคล้ายวันมรณภาพครูบาหลวงปู่ครูบาเจ้าพรหมา พรหมจักโกนะ เปิ้นก็จะมีก๋านทำบุญทักษิณาอุทิศถวายครูบาตวยนะ เปิ้นเป๋นเจ้าคณะตำบลตวย เปิ้นก็จะไปเนาะ อันนั้นก็ ไปใผไปมัน มีบัตรมีเบอร์เนาะ ศรัทธาเนาะ ไปจุไปจ๋ำกั๋นตี้ปู๊นเนาะ ตี้กาดตุงเกวนเนาะ โอ้ พระเณรตี้ไหนบ่ฮู้ มาติ๋มลำรถเนี่ย มาเอาสัตว์จ๊ะ มาเจ้า ฝนตกแล้วใหม่ ได้ยังปิ๊กตัวนี้ อันนี้เล่าเรื่องกำเนาะ ศรัทธา นิทานก้อมเนาะนี่นะ เหล้าจิ้มวะ เหล้าเก็มวะ อันนี้มันจะหื้อนะ วารุณิทูลกะชาดกนี่ เหล้าเค็ม มันปิ๊กจะหื้อ ลองฟังก่อนเนาะ ศรัทธาเนาะ ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้ เปื้อจี้หันโต้ษของ ความโง่เขลา คนโง่ย่อมทำให้สิ่งที่เจริญพินาศ พินาศโดยง่าย ก็พินาศได้กับเหล้า เมื่อกี้นี่จับผิดจับเกลือจะดีเนาะ แล้วเปิ้น หันคุณนั้นเปิ้นเอาเหล้า เอาเกลือมากับแก้มเหล้า เฮ้ เหล้านี่จะจางบ่จางเนาะ เอาน้ำเลิงนะลงนะ น้ำเลิง อันนี้ วานรเฝ้าอุทยาน วานรก็คือวอกนะ สะดาเนอะ ลิงวอก วานร วอกกางนางนีนี่นะ อลมทูสกชาดกนะ ก็ ณ เชตวันวิหารนั่นแหละ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อเตือนสติผู้ดูแลสวนเด้อ หื้ออัน เตือนหื้อลูกจาย หื้อลูกจายซึ่งยังเด็ก ดูแลต้นไม้ดอกไม้หื้อเรียบร้อยแทนนะ ความว่าในอดีตพระเจ้าพรหมทัต เปิ้นเป๋นพระราชาผู้ครองเมืองปาราณสี ก็จัดงานรื่นเริงเนอะ ยาวนานเถิง 7 สัปดาห์ว่าดู มีหั้นหมด บ่ว่าเป๋นมวย เป๋นย้อนยุค อีเก้นะเนาะ ปะโต้ มันเป๋นงานรื่นเริงยาวนานเถิง 7 สัปดาห์ อัน 3 สัปดาห์ นายอุทยานเนี่ยเปิ้นเฝ้าสวนอุทยานเนาะ นายอุทยาน นายเฝ้าสวนอุทยานนี่ก็ดูมาใค่ไปแอ่วแต๊เน่อ ใค่ไปแอ่วแต๊เน่อ ฟังเสียงก็มอทึดๆ ได้ยินเปิ้นพากย์หนังอยู่ ก่อนนี่ว่านะ โอ้ ใช่เนาะ ว่าขาวว่าเฮาอยู่พี้ได้ยินเปิ้นพากย์หนังอยู่ไอ้น่ะ นายอุทยานนี่เมื่อได้ยินข่าวอย่างนั้นแล้วก็ทำหื้ออยากจะไปเที่ยวพ่อง ไปแอ่วพ่อง จึงไหว้วานหื้อฝูงลิงว่ะ ฝูงวานรน่ะ จ้วยหดน้ำต้นไม้แตนวันนึ่งเน่อ เอ้ยนะ ส่วนข้านี่จะไปแอ่วงานสักคืนสักวันก่อน อย่า นะ แต่วานรนี่มันบ่ฮู้ความ มันบ่ฮู้ความ เอาแต่หลิ้นจุนน้ำ มันเปิดก๊อกอาบจุนน้ำท่วมแปงไปต่างๆ ว่า โอ้ เสียหายหมด อุทยานถึงกับก๋านพินาศเลยนะ พระตถาคตนั้นเปิ้นก็เกิดมาเป๋นบัณฑิตผ่านมาว่ะนะ หันจึงปรารภว่า จะทำงานสิ่งใดควรใจ๊คนตี้ถูกกับงาน อันนี้ใจ๊ลิงเฝ้าอันเนี้ยนะ ในกาลต่อมาพญาวานรนั้นก็คือบุตรผู้ดูแลสวน ส่วนบัณฑิตนั้นก็คือองค์ตถาคตนี่ ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้มีปัญญาย่อมมอบหมายหน้าตี้หื้อเหมาะสมกับบุคคลนั้นๆ จบ ศรัทธาญาติโยม อันนี้ก็นิทานกล่อมๆ ป้อมนจัดได้นะ เหล้าจิม หันไปกิ๋นเหล้าเกือกับ ถอกเกือใส่เด้อ เอา มีแถมอยู่ ศรัทธาญาติโยมตังหลาย นะ เวลาตกลงก็ตึงนักอยู่เนาะ มีแถมเรื่องนึ่ง อันนี้เรื่องยาวเน่อ ศรัทธาเน่อ เรื่องมาในชาดกเหมือนกั๋นนะ นิทงนิทานเล่าสู่จู้กั๋นฟัง ศรัทธา มีเรื่องว่า มีเรื่องมาว่าคราวนึ่งนี่ เฮือสำเป๊านี่ มันแตกก๋างทะเล ศรัทธา นะ เรื่องอันเดียวว่าจื้อเรื่องก่อนนะ พระทารุจีระยะ จิริยะนะ เถระ เป๋นพราหมณ์ แต่ไปเฝ้าพระพุทธเจ้านะ แต่ไปเฝ้าพระพุทธเจ้า ก็มีเรื่องมาว่าคราวนึ่งนี่ เดินตางไปเถิงก๋างทะเลก็เฮือสำเป๊าแตก เฮือมันแตก โอ้ ปรากฏว่าบุรุษคนนึ่งเน่อ เกาะแผ่นกระดานนะ เกาะแผ่นกระดานคือว่าได้ไม้ก็ลอยไปนะ ลอยไปต๋าม ลอยต๋ามไม้กระดานไป แล้วไปปะนะ ไปเถิงอันตาเฮือแห่งนึ่งเน่อ ไปเถิงตาเฮือแห่งนึ่ง แต่บ่มีผ้านุ่งอะนะ ไปปะตี้เกาะเกาะนึ่ง บ่มีผ้าห่มผ้านุ่งหยังสักอย่าง เตียวหล่นโจ่นหล่นโจ่นไป เขาก็ขึ้นจากแม่น้ำแล้วก็ไปเก็บเอากิ่งไม้ก้าอันแห้ง เป๋นใบไม้ก้า เอามาห้อยๆ กั๋น เป๋นนุ่งอะ เอามาถักๆ แล้วก็นุ่งแตนผ้าห่มอะ แล้วก็เดิน ไปเอากระเบื้อง กระเบื้องตี้ศาลเจ้า ถือไปตี้บ้านต๋าเฮอ เนี่ย บ้านต๋าเฮอ พวกคนอื่นน่ะ หมู่จาวบ้านจาวจองก็มาหันใส่ก็บ่ไห้บ่หุยไว้ๆ นั่นแหละ ก็หันว่า โอ้ เข้าใจ๋ว่า โอ้ อันนี้เป๋นพระอรหันต์แล้วเนี่ยนะ เป๋นพระอรหันต์น่ะ จึงมาเคารพกราบไหว้ เอาข้าวน้ำโภชนะอาหาร ข้าวตุ้มข้าวหนมมา เอามาถวายอะนะ เอามาหื้อเปิ้นนะ อะหยังเป๋นต้นเนาะ โดยความเคารพนับถือว่า จาวบ้านจาวจองหาว่าเป๋นผู้วิเศษเอกอะ เขาก็จึงกึ๊ดว่า พวกนี้นะ หันเฮาเป๋น เข้าใจ๋ว่าเฮานี่เป๋นผู้วิเศษลูกนะ โดยตี้ว่าเฮาห่มผ้า ห่มผิดเขา ห่มผิดเขาคือว่านุ่งอันกาบไม้นี่กะ ใบไม้นี่กะ เขาก็หาว่าหันว่าเฮาเป๋นผู้วิเศษนี่เนาะ ปอกึ๊ดได้อย่างนี้แล้วนะ ก็นุ่งห่มผ้าอย่างอั้นตลอดไป เปิ้นเอาผ้ามาหื้อนุ่งก็บ่นุ่ง นะ เอาผ้า จาวบ้านเอาผ้าน้ำมาถวายก็บ่นุ่ง ต่อไป ต่อมาเมื่อว่าได้ยินข่าวจาวบ้านนะ ได้ยินข่าวจาวบ้านเขาเรียกเขาว่าพระอรหันต์ พระอรหันต์ อรหันต์นี่กะ เขาก็เลยเข้าใจ๋ว่าเป๋นพระอรหันต์แต๊นะ โอ้ เป๋นว่าเฮานี่บ่ใจ้ธรรมดาแล้วนี่นะ เฮาเป๋นพระอรหันต์ต๋าแล้วนะ ก็ภูมิใจ๋ในตั๋วเก่าอะนะ ทะนงตั๋วว่าเป๋นพระอรหันต์แต๊เอกอะ แล้วอยู่ตี้ต๋าเฮือนตลอดกาลนาน นี่ ต่อมาเน่อ ต่อมาเน่อ ต่อมาเนี่ย ศรัทธาญาติโยมตังหลาย ภายหลัง ต่อมาภายหลังจึงมีพรหม มีพรหมองค์นึ่งเนี่ย พรหมนี่เปิ้นอยู่บุ้น บุ้นวงสวรรค์บุ้น ซึ่งก็เคยเป๋นเปิ้นพระภิกษุเหมือนกั๋นว่ะ ในสมัยครั้งพระพุทธ ครั้งศาสนาของพระกัสสปะพุทธเจ้าปู๊น หลายจาติละนะ ก็มาเล็งหันนะ เล็งหันจึงลงมาเนาะ ลงจากพรหมโลก มายืนอยู่บนอากาศหั้นว่ะนะ บอกว่า นี่แน่ พระพาหิยะ พระพาหิยะ นี่นะ เวลาเนี่ย พระพุทธเจ้าเนี่ยบังเกิดขึ้นแล้วในโลกนะ เปิ้นเป๋นพระอรหันต์เนาะ ผู้เป๋นพระสัมมาสัมพุทธเจ้า เปิ้นประทับอยู่ตี้พระเชตวันกรุงสาวัตถีปู้นเนาะนะ อันอยู่ทิศ ตางทิศอุดรปู้นนะ เนี่ยนะ เธอบ่เป๋นอรหันต์นะ เธอบ่ใจ้เป๋นอรหันต์นะ จาวบ้านเปิ้นอุปผิเปิ้นแต่งตั้งได้นะ แต่จะไปเข้าใจ๋ว่าเป๋นอรหันต์เนาะนะ เธอจงเดินตางไปเฝ้าพระพุทธเจ้าเถิด เนี่ย พระพรหมเนี่ยเปิ้นเป๋นเจ้าหมู่เปิ้น สมัยเป๋นตุ๊เจ้า ในครั้งปู๊นพระเจ้ากัสสปะหลายจาติละ พาหิยะได้ฟังเสียงก้องบนอากาศดังนั้นแล้วเนาะ แหงนหน้าผ่อขึ้นผ่อดู โอ้ ถามว่า นั้นใผอะ อันนี้เป๋นใผ ฮะ เตวดากะ เป๋นใผ ต้านเป๋นใผ พรหมก็ตอบว่า เฮานี่ก็คือมหาพรหมเนาะ เป๋นมหาพรหมแล้ว แล้วก็เล่าเรื่องเบื้องหลังครั้งบวชกั๋นใน ครั้งบวชเป๋นอันพระตวยกั๋นหื้อฟังเนาะ เมื่อพาหิยะได้ฟังก็เจื้อเลยนะ เออ อั้นกะนะ แล้วก็จึงลาจาวบ้าน ลาจาวบ้าน แล้วก็ออกเดินตางไปทิศ ไปเฝ้าพระพุทธเจ้าเนาะ เออ ซึ่งก็อยู่ไก๋อะ เปิ้นอยู่ไก๋ เถิง 120 โยชน์อะดู โยชน์ไหน 16 กิโลอะหลวง 120 โยชน์เป๋นหื้อล่ะนะ แต่ เนี่ย เปิ้นมีแต่นะ เตวดาบันดาลย่นเวลา ย่นหนตางเข้าหากั๋น เดินตางไปเพียงวันเดียว แน่ พอเถิงวันเดียวแล้วนะ เหลือเหาะอันไกอะ เวลาเขาเข้าไปเถิงตี้นั้นเป๋นเวลาเจ๊าพอดีนะ พระพุทธเจ้าเปิ้นจะเข้าไปบิณฑบาตว่ะ นะ พระพุทธเจ้าจะได้เสด็จไปบิณฑบาต เขาก็ไปหมอบหมอบคลานคลานน่ะ จึงไปเข้าไปหา เข้าเฝ้าพระพุทธเจ้า ไปปะแล้วก็กราบตี้ติดตี้เต้านะ กราบบาทพระบาทพระพุทธเจ้านะ ขอเด้อ ขอพระพุทธเจ้าเตสนาธรรมฟังกำเต๊อะนะ ขอเตสน์ธรรมฟังกำเต๊อะว่ะ พระพุทธเจ้าก็ตรัสห้ามเถิงสองครั้งนะ โอ้ บ่ใจ้เวลาฟังเต๊อะนะ นะ บ่ใจ้กาลเวลาฟังเต๊อะ บ่ใจ้ว่าฟังธรรมต๋ามก๋านเต๊อะ เวลานี้เฮาจะไปบิณฑบาตกั๋นเต๊อะอีกอะนะ เอา ว่าอย่างอั้นเถิงสองเตื้อสามเตื้อ ครั้งตี้สามก็ขอแถมว่ะนะ ว่าเวลานั้นก็บ่ใจ้เวลาแสดงธรรม ก็เลยแต่ว่า เมื่อเขาทูลขอครั้งตี้สามนะ ขออ้อนวอน ขอเป๋นครั้งตี้สาม พระพุทธเจ้าก็เลยแสดงธรรมหื้อฟังนะ แสดงธรรมหื้อฟัง ปอเขาได้ฟังธรรมแล้วก็สำเร็จเป๋นอรหันต์ เป๋นพระอรหันตาได้แหละ พร้อมด้วย เปิ้นว่าอภิสัมภิทานะ แล้วก็ทูลขอบรรพชานะ ขอบวชนะ ขอบวชเป๋นตุ๊เป๋นเณรในกำเลยนะ แต่บ่ได้บรรพชา เพราะยังบ่มีบาตรและจีวร เธอยังบ่มีบาตร ไปเซาะหาเจ้าภาพมาปะ นี่กะ ไปเซาะหาบาตรกับจีวรมาก่อน นี่กะ ว่าอย่างอั้นแล้วพระพุทธเจ้า เปิ้นก็ไปบิณฑบาตต่อ พาหิยะก็เลยเดินตางมา โดยเหตุตี้ว่า จาติก่อนๆ โน้นนี่ ต้านบ่เกยได้ตานบาตร บ่เกยได้ตานจีวร หื้อแก่พระภิกษุองค์ใดองค์นึ่งนะ จึงทูลลาไปเซาะหาแสวงหาบาตรและจีวรว่า ไปเซาะหาเจ้าภาพพ่อง เดินตางไป เวลานั้นไปเถิงตี้ก๋างตุงว่ะ ถูกแม่โคนะ ขวิดต๋ายเหียตี้หั้น นั่นแหละ เปิ้นว่า บาปมาเมื่อลุน บุญมาเมื่อหล้า กรรมเหยปามาจ่องจัก พาหิยะก็เลยต๋ายก๋างตุงนานะดู นะ บุญมีแต่กรรมมาบังแต๊ๆ จะได้บวชอยู่หั้นแหละ มันแน่ มันมีอันเป๋นไปนะ ศรัทธาญาติโยม เวลามารน่ะนะ มารหรือว่าเปิ้นจะทั้งคุณงามคุณ มารมันจะมาขัดขวางดู อย่างตี้ลุงเกยเล่าหื้อฟัง ศรัทธา ขนาดว่าขี่รถน่ะ เป๋นนาคแล้วนะ เปิ้นแห่ไปรอบบ้านรอบเมืองอะ เปิ้นนั่งเก้าอี้อยู่ใต้รถปิกอัพเนาะ รถกระบะเองอะ มาเถิงหน้าโบสถ์แล้ว ย่างยายลุงมาขึ้นแป๊ดอย่างใด มาลุงแป๊ดเนาะ โบสถ์ โอ้ แบบว่า เอาอันหัวลุงไปน็อกกับสะตาย ต๋ายไปว่า บ่ได้ขึ้นโบสถ์สักคำ เนี่ย บุญมีแต่กรรมมาบัง บุญบ่เถิงผ้าเหลืองเนาะ อันนี้นะ เหมือนพาหิยะก็เหมือนกั๋นนะ บุญบ่เถิงผ้าเหลืองสักคำเนี่ย ถูกโคขวิดต๋ายไปเหียน่ะ ก๋างตุงนาแหละ เวลาพระพุทธเจ้า เวลาพระพุทธเจ้าเสด็จกลับมาก็มาจากบิณฑบาตนะ ก็มาปะหันศพของพาหิยะนะ ก็ตรัสสั่งหื้อพระภิกษุตังหลาย นำเอาศพไปเผา นี่ แล้วก็เอาเก็บเอาอัฐิ อัฐิก็คือกระดูกธาตุของต้าน ไปบรรจุไว้ในพระเจดีย์ว่ะนะ ทรงยกย่องว่าเป๋นพระเถระองค์นึ่ง ผู้ตี้สำเร็จเร็วพลัน แน่ เปิ้นเตสน์ก่อนไปบิณฑบาต ก็เลยได้อันเป๋นพระอรหันต์น่ะนะ แล้วเปิ้นมีตี้มาตี้ไปเนาะ ศรัทธาญาติโยมตังหลาย มีตี้มาตี้ไป เรื่องนี้ในกัมภีร์เปิ้นเล่าหื้อฟังว่า แม่โคต๋นนั้นก็บ่ใจ้แม่โคธรรมดาว่ะ มันเป๋นนางยักษิณี ซึ่งจองกรรมจองเวรกั๋นมาหลายภพหลายจาติ ดู เอี้ย ศรัทธา เนี่ย มันเป๋นนางยักษ์อะ แถลงก๋ายมาเป๋นโค เป๋นแม่โง ในเมื่อจาติก่อนนี่ก็จ๋ำแรงว่า คือจาติก่อนๆ โน้นนะ นางยักษิณีนี่เกิดเป๋นอันแม่ญิงแพศยาว่ะนะ ก็คือมันบ่ดีอะนะ ถูกพระราชกุมารสองพระองค์ฆ่าเสียในสวนอุทยานว่ะ พระอุทยานว่าหั้น ก็คือพาหิยะน่ะ ก่อนนั้นเปิ้นเกิดมาเป๋นพระราชกุมารน่ะเนาะ เวลาจะต๋ายน่ะ ญิงแพศยาน่ะก็เลยจองเวรจองกรรมไว้ว่านะ ข้าเกิดมาจาติหน้าจะได้ ข้าจะจองล้างจองผลาญจองเวรไปทุกภพทุกชาติ เอ้ย อันเนี้ยเปิ้นว่านะ มันมีกรรมมีเวรนะ ศรัทธา กั๋นจะตานหยังก็ โอ้ ตานไปหาเจ้ากรรมนายเวรบ่เน่อนะ เจ้ากรรมนายเวรนี่มีหลายอย่างนะลุงนะ มาในภูตผีปีศาจก็มี สัตว์สิ่งหิ่งห้อย จ๊าเข็บแมงป่องนี่แม่นหมดอะนะ เจ้ากรรมนายเวรหั้นนะ เปิ้นว่า ครูบาว่านี่ แม้แต่คนก็เหมือนกั๋นนะ ศรัทธานี่ มันจะทำบ่ดีบ่ฮ้ายกับเฮานะ พยาบาทปองร้ายเฮานี่ ข่มเหงเต๊กๆ อันนี้ก็คือเจ้ากรรมนายเวรเหมือนกั๋นนะ ญิงนั้นก็คือมาเกิดเป๋นนางยักษิณีนะ คือนางญิงแพศยานั่นแล้ว โดนฆ่าโดยพระราชกุมาร พระราชกุมารก็คือพาหิยะนะ ตี้จะบวชแล้วบ่ได้บวชสักกำน่ะ พระราชกุมารก็ได้เกิดมาเป๋น เปิ้นว่าญิงผู้นั้นก็เกิดมาเป๋นยักษิณี พระราชกุมารนะก็ได้มาเกิด ได้มาเกิดเป๋นหยัง เป๋นพระเจ้าปุกกุสาธิราชนะ เวลาจะทรงบรรพชาก็ถูกนางยักษิณีจำแลงเป๋นแม่โคขวิดต๋ายไปเนี่ย อีกองค์นึ่งก็คือพระพาหิยะ ก็คือกู่นะ สองกู่นะ นะ ได้ต๋ายตวยกั๋นไป จบแล้ว ศรัทธาญาติโยม อันนี้ก็บ่ม่วนสักเต้าใดนะ เอามาเล่าสู่จู๊กั๋นฟังนะ ศรัทธาญาติโยมตังหลายเอ้ย เป๋นนิทงนิทานก็ดีนะ มาบอกมากล่าวกับศรัทธาญาติโยมตังหลาย ได้กิ๋นได้ตานรวมกั๋นเนาะ ทำไปเต๊อะ ศรัทธา อย่างสร้างบุญสร้างกุศล กิ๋นตานตี้ไหนก็ต๋าม เฮาก็แผ่ผายใยบุญไปหาสรรพสัตว์ตังหลายน้อยใหญ่ แผ่ผายใยบุญไปหาเจ้ากรรมนายเวรอย่างเอี้ยก่ะ เป๋นเจ้ากรรมนายเวร ถ้าตานไปหน้าก็ตานหื้อกับตั๋วเก่าเฮาเอี้ยก่ะนะ แต่เฮาจะตานไปหื้อตัง ตานไปหาป้อหาแม่ เฮาก็ตานไป เอา วันนี้อาจ๋ารย์พระครูเปิ้นไปผ่องานดูงานเนี่ย แต่ตุ๊ลุงติดออกรายก๋าน ตุ๊ลุงก็คงจะได้ไปตวยเปิ้นน่ะนะ เปิ้นไปสันปอ สันตอ ไปผ่อเปิ้นส่งไลน์มา ตุ๊ลุงผ่อ โอ้ เปิ้นมุงปอตะแล้วแล้วนะ ศรัทธา เปิ้นปอจะปูกระเบื้องนะเน่อ นะ สันตอนี่ก๋ำหนดก๋านบ่แล้วเหรอ เปิ้นจะมีงานปู๊นวันตี้ 13 ตุลา 12 ตุลาก็เหล่ามณฑาเนี่ย ความจริงข่าวสารงานบุญก็มีหลายนะ ศรัทธา ตุ๊ลุงก็บ่ได้ประกาศหื้อเปิ้น เพราะว่ามันยังเถิงเวลาเตื้อนะ ตุลาเปิ้นมีหลายก่ะ ตุลาคมปู๊นนะ เปิ้นก็ว่า ปู๊น มันยังกันยายังบ่แล้วเตื้อ ตุ๊เอ้ย ตุลานี่มันออกพรรษาปู๊นแล้วเนาะ นะ เปิ้นก็จะมีก๋านมีงาน เอาตี้แน่นอนก่อน วันพูกเนี่ยเนาะ ศรัทธาเนาะ วันพูกนี้เอาตี้วัดพระพุทธบาทตากผ้าก่อนเน่อ ศรัทธาเน่อ ปี้น้องลุงเฮาตังอำเภอป่าซางก็ดี ลุงไก่ลุงไก่เนาะ เฮาก็แบ่งกิ๋นแบ่งตาน แบ่งไปแบ่งมาพ่อง เฮาก็ไปตังวัดพระพุทธบาทตากผ้านะ ตุ๊ลุงก็เกยจ๋ำวัสสาตี้หั้นเนาะ ในพระเดชพระคุณ ท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง พระบาทตากผ้านี่มีพระสงฆ์สามเณรเป๋นร้อยนะ ศรัทธา ก้าน้ำก้าไฟนี่บ่ต้องว่ามันนะ ปะโถ เป๋นแสนนะ เป๋นเดือนนี่นะ ศรัทธาญาติโยม เพราะว่ามันกว้างนะ ใจ๊น้ำใจ๊ไฟก็หลายตวยเองอะนะ ฉะนั้นก็วันพูกนี้ก็วัดพระบาทตากผ้านี่เปิ้นจะมีงานน้อมรำลึกเถิงคุณอริยปูจากับครูบาเจ้าพรหมา พรหมจักโก เป๋นวันกตัญญูเนาะ วันคล้ายวันมรณภาพของครูบาเจ้านะ ซึ่งเปิ้นก็ได้จากไปได้อยู่ 25 ปี๋อะเนาะ ศรัทธาเนาะ เปิ้นจากไป 38 ปี๋แล้วเนาะ ศรัทธาเนาะ ถ้าว่าเปิ้นยังมรณภาพนี่ เปิ้นจะมีอายุ 125 ปี๋อะนะ 125 ปี๋ แต่เปิ้นเส้งบุญไปก็ 38 ปี๋แล้วนะ ศรัทธา เนี่ย ครูบาเจ้าพรหมมา คติธรรมของเปิ้นว่า คนโง่เอาใจไว้ที่ปากนะ คือใจ๊ได้มันก็ปากว่าน่ะนะ คนฉลาดเอาปากไว้ที่ใจนะ ดักไว้หั้นน่ะ ไปแย้มหื้อใผฟังเนี่ย ครูบานี่เปิ้นหนักแน่น เปิ้นอู้น้อมน้อมน้อมเนาะนะ ก็เลยว่าเปิ้นจะว่า ฝ่ายนั้นเปิ้นก่อย ฝ่ายป่า ฝ่ายอ่อน ไปโกง ไปแหละ โธ่ เปิ้นจะว่าใส่บะบะบะ บ่ใจ้นะ เปิ้นก่อยโกงไปอ่อนไป กั๋นเอาบ่ได้หยังลำเนิด เปิ้นก็ได้ว่า มึงลุกไหนมาเกิด หือ มึงลุกไหนมาเกิดนี่นะ โอ้ แต่ก่อนนี่นักก้า ศรัทธาญาติโยมตังหลาย ก่อนในตุ๊ลุงปิ๊นตุ๊ใหม่แล้วไปนั่นนะ พระบาทนะ พระเณรนี่มาตั้งแต่สุโขทัยปู๊นนะ เปิ้นมาศึกษาหาเมนนะ พะเยา เจียงฮาย แม่นหมดอะ ศรัทธา พะเยา เจียงฮาย ลำปางนะ ยัดเมืองเป้า เมืองฝาง โธ่ หลายเนาะ เปิ้นมาศึกษาหาเมน ปิ๊นนั่น ปิ๊นโฮงเฮนตวย โฮงเฮนสอนบาลีตวยนะ สมัยอาจ๋ารย์เขิน สมัยครูบาเขาเนี่ยนะ ก่อนนี่ก็เฟื่องฟู เวลาก่อนนี่งานพระบาทตากผ้าเนี่ย โอ้ สุมาเถิดหลวง ซ่อนตี๋นบ่ได้ คนนักคนหลายแต๊ๆ เนาะ นะ ฉะนั้นก็น้อมรำลึกเถิงครูบาเนาะ ในวันพูกนี้เนาะ แล้วก็วันพูกเหมือนกั๋นก็พวกกะสบเติ๋นเน่อ ศรัทธาเนาะ เฮาก็ไปทำบุญต๋ามอัธยาศัย ไปจะไปปลูกเก๊าไม้เก๊าตอกก็ดีนะ บางพ่องเปิ้นก็ ใผไปบ่ได้ก็บ่เป๋นหยังเน่อ ตุ๊ปี้หนุ่มเขานะ ทีมงานวัดฝายหินเปิ้นก็ถ่ายทอดออกนอกสถานตี้ ในเมตตาบารมีธรรมาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นำทีมโดยตุ๊ปี้หนุ่มเนาะ สามเณรตะวันเขานะ ก็เปิ้นจะไปถ่ายทอด อยู่ตางบ้านก็หันเหมือนเฮาได้ไปนะลุงเนาะ แล้วก็ตางวิทยุก็ฟังไปนะ ตางวัดฝายหินก็ฟังกั๋นไปนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นข่าวสารงานบุญต่างๆ ได้เอามาเล่าสู่จู้กั๋นฟัง ปี้น้องศรัทธาญาติโยมตังหลาย ตี้จะไปนั้นก็ ทีแรกอาจ๋ารย์เปิ้นก็บอกว่า 5 โมงล้อหมุน ก็ตึงไปจุกั๋นตี้ปั๊มน้ำมันน่ะเนาะ ศรัทธาเนาะ ดอยติบอกอะ ไปเติมน้ำมันกั๋นหั้น แล้วก็ตึงไปพักกั๋น ไปกิ๋นข้าวน้ำจ๋ำของงานกั๋นตี้กาดตุงเกวน ต๋ามอัธยาศัย รถนี่ก็อาจ๋ารย์พระครูว่า ถ้าจะป้อๆ กั๋นตึงไปเมืองแปนะเนาะ ไปเมืองแปนี่ก็มีหลายว่า วันนี้ อันนี้เปิ้นแจ้งมา โอ้ เป๋นก๋านตี้ว่าส่งเสริมก๋านทำบุญเน่อ ศรัทธาเนาะ นะ ก็ไปพ่องอยู่พ่อง ไปเปิดหูเปิดต๋า ไปกิ๋นไปตาน ยามก่อนนี่เฮามันจะมีดู ก่อนนะ กลับไปกิ๋นไปตานก็เอาไปบ้านใผบ้านมัน เฮาจะไปหาเน่อนะ หมู่บ้านเฮาเอาไป หรือว่าตุ๊ลุงเปิ้นประกาศเสียงต๋ามสาย เอาไปจะไปตาน เฮาจะไปเมืองลี้เน่อ เฮาจะไปอันวัดพระบาทข้าวตูมเน่อ ก็ไปกับหมู่บ้านเฮาเนาะ แต่เดี๋ยวนี้มันพร้อมหยัง เพราะคลื่นเฮานี่นะ ศรัทธา วิทยุนะ มีกุณอันใหญ่หลวงแต๊ๆ อินเทอร์เน็ตนี่นะ ออนไลน์ไปหา โทรเถิงกับตุ๊ลุงอู้ตี้วัดพระธาตุดอยน้อย ได้ยินพระเมืองฝาง ได้ยินพระแม่แจ่มเว้ยเนาะ พระเมืองลี้ว่ะ แผวเมืองเป้าเมืองฝางเว้ยนะ ศรัทธาเนาะ เฮาจะมีกิ๋นมีตานนะ เตอ คุณนันโทรมาไอ้เนาะ เฮ้อ เนี่ย ก่อนเนี่ยเปิ้นอยู่บ้านเฮาเนี่ยกะ แม่ทองอะ เปิ้นอยู่ไหน ก่อนเนี่ยเปิ้นอยู่เนี่ย หนองหายเนี่ย มันฮู้กั๋นดู ปี้น้องต๋อนนี้ก็ได้ยินโตยอะเนาะ ศรัทธาเนาะ ซ้ำเตอเปิ้นก็ฮู้กั๋นอู้พ่อง ตุ๊ลุงก็ขอสุมาเต๊อะ เพราะว่าซ้ำเตอเปิ้นก็หมู่เก่าเย็นเน็ตแล้วเลยตุ๊ อันน่ะ ก็มันฮู้ว่าเปิ้นโทร เปิ้นเก่ง ใผเก่งมัน เถิงจ่างว่านะ มันยังมาหมอแม่นแล้วเลยเขาอะ ก็เป๋นธรรมดานะ ศรัทธาเอ้ย มันเป๋นธรรมดา นี่ใค่โทรแต๊ๆ เจ้าปี้นานปึ้งก็โทรมาหลังไมค์ แม่เปิ้นกดเหงือกอะ ปี้นานปึ้ง ตุ๊ลุงเขาจะไปไหนกั๋นบ่าเดี๋ยวนี้ โอ้ ปี้ว่าบ่ฟังกั๋น ปี้นานปึ้ง ปี้นานปึ้งสารภี เปิ้นอู้กั๋นมาเป๋นเดือนปู้นแหละ ปี้นานเนี่ยเนาะ เอาวันหน้าวันต๋าเนี่ย วันหน้าวันต๋าผมไปแอ่วนะ ตุ๊ลุงมาฮับเอาผมตี้ปากตางเจริญหน่อยว่ะ ผมบ่ฮู้ตี้ดอยน้อยนะว่ะ ปี้นานปึ้ง ก็เนี่ย ศรัทธาญาติโยมท่านใดก็ เฮาก็โทรกั๋นไปอะนะ ศรัทธาโทรในรายก๋านเนาะ เฮาก็เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไป สำพองเปิ้นก็ฝากคติธรรมพ่องเองอะนะ ในวันนี้เนาะ คืนบึดนี่ก็จะไปลืมเนาะ เจ้าวันน้องเจเจก็โทรมาละ ตุ๊ลุงจัดรายก๋านอยู่ตี้ไหน ตุ๊ลุงว่า ป่าหกฟ้าเหมือนกั๋น โอ้ ถ้าถามดีแต๊นายน่ะ ผมก็นึกว่าสบเติ๋น ผมได้ไปเลยนะ เจเจเอ้ย วันพูกไปเนาะ ผมก็จะไปนะ ปะกั๋นเนาะเนี่ย พูกก็ปะกั๋นนะกะ แล้วเมื่อคืนบึดก็ฟังอาจ๋ารย์เน้นหลักเนาะ ศรัทธาเนาะ บึดก็ฟังอาจ๋ารย์เน้นหลัก ปัญโญนันท์ 2 ทุ่มเถิง 4 ทุ่มนะ เปิ้นจะสวดมนต์สืบชะตาออนไลน์นะลุงเนาะ สวดมนต์สืบชะตาออนไลน์ก็ฟังกั๋นไปนะ สายนี่อย่ามอแม่นนำเลย เอ้า เจริญปอน จะว่าแม่นนำ แต่จับสองรอบสามรอบ ก่ำลังได้ประเดี๋ยวนะเจ้า สาธุเจ้า อ๋อ แม่หยัง แม่ เจ้า โอ้ แม่สุแก้วกะ เจ้า ศรีโพธารามเนาะ เจ้า แล้วตุ๊ลุงจะไปปู๊นกะเจ้า พูกไปกะ ไปกะ พูกก็ไป โอ้ ตวยนี่ก่อน ชายน้อย โอ้ย เดี๋ยวแม่ใค่ไป แต่มันมีใผไป ผอ.นั่นรายก๋านน่ะเด้อ เปิ้นตึงถ่ายทอด เจ้า เจ้า ยินดีนะแม่เนาะ เจ้า เจ้า สาธุ ฝนตกกะเจ้า โอ้ เจ้านี่ตกหนักกะ โอ้ หลังคาเหมือนกะ แต่ว่าแม่ก่ำลังตกอะ ต๋อนนี้ก็มืดแล้ว เจ้า เจ้า สาธุ โอ้ เจ้านี่เน็ตแต๊กะ โอ้ ติ๋มใจ๋แต๊ๆ มันมึนพร้อมกั๋นอะ เจริญปอน ไหว้สาครับ น้องเบลอะ ครับผม น้องเบล ไปอยู่เนาะ เออ น้องเบลไปเนาะ ก่ำลังตัดผมเรียบร้อยละ แต่งตั๋วเรียบร้อย เอ้ย แต่ไอ้ ความงามเสริมหน่อยละ ดีแล้ว ดีแล้ว ตัดผมเรียบร้อยแล้วครับ ตุ๊ลุง ปะกั๋นเน่อ ขอโทษปะกั๋นนะครับ ตุ๊ลุง สาธุ ไหว้สาครับ น้องเบล น้องเบล 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง อุ้ย อินมาแล้ว โอ้ย คือหนูตุ๊ลุง ว่าปอนั้นอาย อันรัตนศีล รัตนธรรมเนาะ ยันตุนิมิตตัง เนาะ อันหยังก็ ยันตุนิมิตตัง กะโล มาเนี่ย เออ อันนี้มันก็ ใครโอ้ แต่ตุ๊ลุง ตุ๊ลุงก็เป๋นคนตลกดีเนาะ ก็อ่าน ตลกดีนะ เล่นพองอะเนาะ อันนี้มัน ยันตุนิมิตตัง หะระตะนัง กะโลมา มันขึ้นแหนมแต่ไหนอะ มันปู๋จวนโอ้ ปู๋จวนอะ มันจวนอะ เออ ไม่ใช่ปู๋จานใช่ไหมนะ เออ ปู๋จาน อันนี้มันคาถานอนบ่หลับนี่ คือตุ๊ลุงก็ขาย โอ้ อยู่ตั๋วเดียวแหละ เออ เออ เพราะว่าตุ๊ลุงนี่ก็ โอ้ ตลกดีเนาะ นะ ว่าฟังอยู่เน่อเจ้า ขอบคุณอุ้ยอินเน่อ เจ้า สาธุเจ้า โอ้ สาธุ อุ้ยอินนี่แม่สาบสะเมิงปู้นน่ะ ตั๋วแทนหนึ่งเดียวคนนี้นะ แม่สาบสะเมิง แม่อุ้ยอิน เปิ้นก็ว่าคนฟังหลายเน่อตุ๊ลุง แต่เปิ้นโทรกั๋นบ่ได้ ว่าหลายตี้เน่อ ตี้เปิ้นโทรกั๋นเนี่ย เปิ้นฟังบ่ได้ แต่เปิ้นโทรกั๋นนะ แม่แจ่มกับแม่ขันแก้วอะ ขันแก้วตังสามอะ ฟังอยู่เหรอ เออ แม่ขันแก้วคนเดียวน่ะเนี่ย ตี้เปิ้นโทรมานะ แม่แจ่ม เจริญปอน ไหว้สาเจ้าตุ๊ลุง วันพูกจะไปอยู่นะเจ้า เออ แม่มะลิวัลย์นะ เจ้า บ้านใครได้ห้าคน โอ้ พอดี ไป เหรอ ไปเปิ้นปู้น ฝางปู้นไปน้องสาว เออ ดีก่ะ ดีก่ะ ไปงานเป็น เพราะความจริงงานเจ๊ระพีพันธ์นะเจ้า เออ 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 แต่ก่ะ แต่ก่ะ เดี๋ยวเขาจะเอารถตู้เข้ามาฮับ ตี 4 เจ้า อ๋อ บ้านคายเนาะ บ้านคายไปตวยสามสี่คน ห้าคน พอดี พอดีอยู่ เจ้า ยินดีนะแม่เน่อ เจ้า เจ้า สาธุ เจ้า วันนี้แดดดีขนาด โอ้ ต๋อนนี้ฝนตกอ่ะเจ้า บ่ตก โอ้ ตกหาโลงแล้วแต๊ เจริญปอน นมัสการครับลุง โอ้ ยายพรนะ เจ้า ฝนตกเหรอ เอ๊ะ โอ้ย อย่าข้ามไปจ้ะ เออ นั่นก่ะ เจ้าตกหลายได้ก่ะ เห็นเจ้เนี่ย แรงเนี่ย ร้องวัวแดง ตี้นี่ก็ตกหลายน่ะ ยายพรตกหลายเหมือนกั๋นน่ะเนาะ เจ้าปอใจ๋เนาะเจ้าน่ะ เจ้าโอ้ย เจ้าร้องตกอยู่เนี่ยน่ะ แคบตุ๊ลุงจะบ่ไหลน้ำ ฟ้าฮ้องด้วยเนี่ย เออ นั่นน่ะ กั๋นฟ้าฮ้องก็ปิดเน่อ อันตรายเน่อ เดี๋ยวนี้มันมาฮ้องอ่ะ เจ้าอ่ะ มัน เออ ตกไปอ่ะ ดี ดี ยินดีเน่อ ยายพรเน่อ เจ้า พูกก็ฟัง แต่ว่าเนาะ จะเอาก่อน เออ พูกก่อน พูกนี่ฟังอันนั้นนะเน่อ ฟังอันตางวิทยุเน่อ เออ อันก่อนนี่ก็เปิ้นก็เน้นหลักอะ เอาไปตี้เน้นหลักหั้นเน่อ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง ตุ๊ลุงวินเนาะ ครับ ฝนตกเหรอลุง ลำปางแหละ เออ เออ นั่น ครับ วันพูกจะไปลำปางนะ เออ พูกไปแม่เมาะลำปางเนาะ สบเติ๋นเนาะ เออ เดินทางโดยสวัสดิภาพเน่อตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อ ไปเถิงกลับเน่อ ครับ สันขี้เหล็ก สันขี้เหล็ก ก็ฟัง ฟังรายการแล้วกั๋นเน่อ พูกเปิ้นตึงถ่ายทอดแล้ว ฝ่ายหิน ครับ ฝ่ายถ่ายทอด ครับ จ๋นจบรายการ เออ สาธุ สาธุ ขอบคุณป้อหลวงวินเน่อ ครับ ขอบคุณครับ โอ้ ป้อหลวงวินนี่ก็แน่นเหนียวเน่อ ฟังกู้ต๋นกู้องค์เน่อ อันนี้นะ ปี้น้องตางเวียงป่าเป้าเนาะ 089-955-6506 สีมืดมาแล้วเฮ้ย เออ เจริญปอน เจริญปอน ไหว้สาครับท่าน เออ ตังใดจ๊ะ เออ ป้อลาม ป้อลามเนี่ย โอ้ ป้อลาม ป้อลามหนองบัว ครับผม เออ ป้อลามหนองบัวมาแล้ว เรื่องฟ้าเรื่องฝนมันเป๋นฤดูของเปิ้นเนาะ เออ เออ แต่กะ เป๋นฤดูของเปิ้นเนาะ เดือน 12 เดือน 11 12 น้ำนองตะลิ่งขึ้นมา เออ เออ แต่กะ ป้อลามหนองบัวเนาะ ฟังเจ้าละกะ มาปี มันฤดูของเปิ้นห้ามเปิ้นบ่ได้ คือว่า ฝนจะตกตึงห้ามบ่ได้ ถ้าเมื่อก่อนตุ้มประจวบก่อนนะ แต๊ก่ะ มันปึงก็กลางสาเนาะ ถ้าพระครูฮู้เรื่องก๋านเป๋นก๋านต๋ายได้มันนี่ก็ป๊นเนาะ แม่นน่ะ แม่นน่ะ โอ้ เตือนใจ๋ห่วงใยปี้น้องตี้มานั่งซองมากหน้าหลายต๋า ตั๋วข้ามอนน้อยกะร้อยหลายต๋า คนเฮาเกิดมาต้องต๋ายภาคหน้า แต่ว่าอยู่ใจ๋อยู่ในโลกล่าทุกข์ ส่วนคนมีก็แล้ว เฮาจะต้องต๋ายวันวายกั๋นแล้ว แล้วแต่กรรมสร้างต๋ามมา สมัยก่อนนั้นต๋ายกั๋นมันนักหนา ต๋ายโลกชรา ต๋ายแก่ ต๋ายเฒ่า บ่ได้ต๋ายหนุ่ม 60 ต๋าย ต๋าย ต๋ายต๋ามวาระโลกของเฮาเนาะ แม่น แม่นน่ะ ไปก่ะ อายุเฮานี่แสนไปเรื่อยๆ เขาบอกคนเดี๋ยวละ 70 60 70 แข็งแรงอยู่น่ะ นี่ เมื่อก่อนเนี่ย โอ้ คนเฒ่าอ่ะ งอนๆ งอนๆ เปิ้นก็อยู่สุขสบาย นั่น โอ้ สมัยบัดนี้ ไปวัดไปวาพ่อ หน้าคนเดิมน่ะ หน้าเดิมมาได้ วันพระคนใหม่บัดนี้ หน้าเก่าหน้าเดิมสุดตี้เชียงคานน่ะ อ้าว ขอบคุณหลายๆ เนอะ วันนั้นเนอะ ปอลาม ครับ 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 โอ้ เดี๋ยว เดี๋ยว โทร โอ้ มื้อนะแกนะ ปอลามโทรมาน่ะ บทตั๋วน้องโบนะ น้องโบ ขอข่าน้องโบน่ะ ตุ๊ลุงอินเขาน่ะเนาะ อาจ๋ารย์ประสิทธิ์ มณีวรรณนี่ก่ะ นะ เอา เข้ามาแถมเวลาหลายอยู่ 089-955-6506 เจริญปอน ปอเกต ปอเกต โอ้ ปอเกตทิยะมาแล้ว มะกะยอน โอ้ย สบายดีแล้วปอ สบายดีแล้วปอ สบายดีแล้ว ครับ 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 ทิยะ กองอัน มะกะยอนเนาะ ครับ ครับ ก็น่ากะอันว่า เอ๊ะ ปอเกตก็หายหน้าหายต๋าไปอะกะ ครับ เยอะ แต่ยังฟังอยู่เนาะ ครับ ฟังไปตึงวันตึงวันเนอะ ครับ ผู้ก็ฟังกั๋นถ่ายทอดตั้งแต่ 4 โมงเป๋นต้นไปเนอะ ครับ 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 อ้าว ขอบคุณปอเกต สาธุ สาธุ ปี้น้องแม่อายก็จะไปกั๋นวะ แม่ศรีนวลศรีจุ่มเขาก็ไปเนอะ หน้าเมือง ไปแอ่วเปิดหูเปิดต๋าหน้าเมืองเอ้ย ไอ้หงส์ยนต์เขา ป้อเลี้ยงณรงค์ กิตติวงศ์นี่ไปอยู่ โพดไปตางแม่สม แม่จันสม มณีจักร ตางแม่แจ่มก็จะมาเนาะ ขนาดไก๋อะ แม่แจ่มปู้นนะ เปิ้นจะมาอยู่นะเนาะ เนาะ โพดไปตางเมืองลี้ เมืองเถิน โอ้ มาแถมละ เจริญปอนโยม โอ้ มาใหม่เนอะ หลุดไป 089-955-6506 เมื่อคืนเปิ้นจะไปลืมส่งก๋ำลังใจ๋หื้อพระอาจ๋ารย์เณรหลักเนอะ โทรหาเปิ้น เมื่อคืนนี่แน่นได้กะ เมื่อคืนนี่สายแน่น จะเหมือนแลง เอ๊ะ แลงนี่แผ่วปายเนี่ย ตางแม่บุญปั๋น แม่บุญปั๋นนั่น ปู้นน่ะ ศพเต๊ะเปิ้นก็จะไปอยู่นะ รถตู้กั๋นนะ ได้ยินเปิ้นเอิ้นมานะ แม่ใจ๋ก็เปิดหูเปิดต๋ามานะ แม่ใจ๋เนอะ น้ำแรดก้านี่ ดอยแก้วโพดไปปู้น ตางหนองอาบจ๊าง แตนดอกไม้ แตนคำ ตางแม่แดงอำพรเขา โพดไปตางปี้น้อง ตางดงหลวงก็จะไปหลายเนาะ ป้อหลวงบัตรเขา แล้วก็ปู้นนำดู หลายแก้วดอยแดนนะ ดอยแดนหรือว่าเหล่ายาวหมดเนี่ย โธ่ ตุงโป่งอะ ป้อหลวงคำเขาก็มาแล้วนะ ตางแม่ศรีไป แม่ศรี วงฟั่น ตางป้อหลวงอันศรีวังนี่เปิ้นเป๋นประธานในก๋านบูรณะปฏิสังขรณ์หลายอย่างเนาะ เปิ้นก็นิมนต์ตุ๊ลุงเหมือนกั๋นนะ วันตี้ 6 อะ มันจะแต๊ดไหนมันป้อหลวงเนอะ ตางป้อดุล ป้อดุลปาติคำนะ ป้อแก่วัดเขานะ ป้อสมคิดเขา โอ้ หลายนะ ไปตางแม่สายพิณเขา โพดมาตางพี้ก็เอิ้นไปตางป้อหลวงศรีไวด้วยเนอะ จอมทัน หน้าวัดเหล่ายาวนะ เหล่ายาวใต้ โพดไปตางป้อเล่งแดงเนอะ ป้อเสี่ยวแดงนะ โพดไปตางหน้าวัดสุวรรณวิหารด้วยนะ ปี้หนานหวิน เวียง คำเวียง ปี้หนานหวิน เจริญปอน เจริญปอน ติดแล้วเหรอ เจริญปอน ก็เข้ามาใหม่เนาะ ศรัทธาเนาะ 089-955-6506 ยังแถม 15 นาที แผ่วป๋ายไว้ลุงนี่แหละ ก็เดี๋ยวถ้าว่ามันแผ่วป๋าย เดี๋ยวลุงออกก่อนเวลา เป๋นหยังเนาะ ใผโทรมาแตนก็โทรมาวันนี้ได้เนาะ ศรัทธาเนาะ โทรมากั๋น เอ๊ะ โทรศัพท์ตุ๊ลุงไทยมีปัญหาจ้ะ อันนี้กระด้างกึกๆ อะ มันก็มีปิ้นเตอ วันนั้นก็ฟังอาจ๋ารย์พระครูวรธรรมนาถนะ โทรศัพท์เปิ้นเนี่ย เปิ้นก็มีปัญหาเหมือนกั๋น สะเตือนมันเอ๊ะเนี่ย มันจ๋ำเอาหน้านะ หังตุ๊ลุงเนี่ย เดี๋ยวนี้ดีละ แต่มันแผ่วป๋าย มันได้ เปิ้นโทรกั๋นเข้าบ่ได้ แล้วก็จบจากตุ๊ลุงแล้ว วันนี้ก็วันก๋าน ผู้หมวดชัยพรก็หาเนาะ ผู้หมวดชัยพรวันนั้นเปิ้นก็ไปนะ ตี้กู่ขี้เหล็กนะ อันนี้สองเตื้อแล้วเนาะ มันดังนะ เจริญปอน เจริญปอนน่ะ ดักวิทย์อะ อ้าว เข้ามาใหม่เด้อ ศรัทธา 089-955-6506 มันหลังปิ้นทั้งเฮากับว่าหังเปิ้นหมดเด้อ มันบ่ดังนี่นะ อันนี้สายใหม่แล้ว เข้ามาถ้าดีแล้วก็นี่นะ เจริญปอน เจ้า กราบไหว้สาเจ้า ฟังอยู่นะเจ้า ดีละ ดีละ แม่สมพัดอะ เจ้า แม่สมพัดมาละ ฝนตกกับตุ๊ลุงมืดแล้ว เดี๋ยวนี้ก็มืดมาแล้วเหรอ แม่ย้อยสันทราย เจ้า เป็นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ เดี๋ยว เดี๋ยว นึกว่าโทรศัพท์ตุ๊ลุงลุก เจ้า กราบไหว้สาเจ้า สาธุ เปิ้นเป๋นรุ่นเก็งก๋ำไรกั๋นก้า ออกแล้วก้า เดี๋ยวเนี้ย ฮะ ตุ๊ลุงก็ว่า ก๋านมาออกรายก๋านจั๊บวันนี้นี่ นักแก่หมดเลยเนาะ แต่วันนี้วันสำคัญเด้อ โอ้โห นักร้องเฮาได้เสี้ยงบุญไป อาจ๋ารย์เน้นลาว่า ถ้าว่าเปิ้นต๋ายแล้วอายุเปิ้นได้ 90 ป๋ายก่อนนะ สุรพล สมบัติเจริญเนี่ยนะ ก่อนเนี่ยคนดังเฮาเนาะ มิตรชัย บัญชาก็เปิ้นก็ตกเครื่องบินน่ะเนาะ เจริญปอน ไหว้สาเจ้าครูบา โอ้ ตุ๊เจ้าธรรมดา เปิ้นว่าครูบาเนาะ แม่หยัง จากฝางนะเจ้า แม่หยัง แม่หยัง แม่สุมาลี กองแก้วเจ้า อ๋อ สุมาลีเนาะ กองแก้ว แม่หมอสุมาลี ฟองแก้ว โทรจากฝางเน่อครูบา อ๋อ ฟองแก้วอีกอะ ฟองแก้ว ฟองแก้ว เจ้า แม่หมอเนาะ เจ้า อัน ลูกฝางมาเนาะ บ้านเนาะฝาง เจ้า โอ้ ยินดีนะแม่เน่อ แม่หมอเน่อ โอ้ย ดีอะ บุญฮักษานะแม่หมอเน่อ แม่หมอสุมาลี กองแก้ว โต้ เปิ้นโทรจากฝางมาเน่อ อันนี้นะ อ้าว ขอบคุณแม่หมอ เข้ามาแถมได้อยู่ ได้อยู่ ได้อยู่เน่อ สายมันแผ่วป๋ายนะ กูเตือว่าสายมันจะ แถมสายเดียว เจริญปอน สายตี้ 19 เจริญปอน ไปแต่กะลำปางผูกไปแต่กะ โอ้ เจริญปอน ไปอยู่ ไปอยู่ อ้าว ตุ๊ลุงออกรายก๋านก่อนเนาะ สมควรเวลา ศรัทธาญาติโยมตังหลาย ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข วันพูกปะกั๋นตี้ตุงเกวน ตี้แม่เหมาะสบเตินเน่อ เดินตางโดยสวัสดิภาพโดยปลอดภัยเหมือนกั๋นทุกขบวนนะ ทั้งขาไปและขากลับ โชคดีมีชัยเหมือนกั๋นจุกอดจุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง